হনো উগ্গা মানুষর নিয়ত আইস্যে দে, হদে আঁত্তু উগ্গা ফোয়া অইলে এক্কানা রসুলর বাগানত দিয়ুম। উগ্গা নায়েবে রসুল অইলে আঁর বংশর বাত্তি অইবো। ঠিক ন? এইল্লা মা বাফে কি গরে? ফোয়া ফনফইন্না মিক্কা অইয়্যে, মাদ্রাসাত দিবার নিয়ত গরিয়েরে রাস্তাত বাইর অইয়্যে। হদে আঁর ফোয়ারে দিলে হডে দিলে ভালা অইবো। একজনে চার দোয়ানর ওই মাথাত্তুন দুঁরি আইয়েরে হদে, কে, সুন্নি মাদ্রাসা ন দিস, খারেজি মাদ্রাসার ফরা বড় হরা। ওই মাথাত্তুন বাইর অই গেল দিতে। তুই হদে এডে গলা দিতে আমি যাবো, তোর বউ সই শুদ্ধ বান্না শিখিতে। ওই তো গিরগিতে তালত বাজি দিয়ে গলাই ফোয়ার। খারেজি, হরা গরি ফরি। 2-4 বছর যেত্তে ফরিয়েরে ভাই ছুটি বাড়িত আইস্যে। বাফে হদ্দে, ফুত আইস্যস দে বড় গম অইয়্যে। আজিয়া তোঁয়ার দাদার ফাতিয়া দিত, এক্কান উজু কালাম বানাইয়েরে ফাতিয়া দঅ, বাপ-ফুত দুনুজন তোঁয়ার দাদার কবরস্থানত যাই জিয়ারত গরিবুম, আঁর বাফ খুশি অই যাইবো। এ ফোয়া এক ফড়াইবে, কি হর হইতো নি? ও আব্বা, আঁরার বড় হুজুরে হই দিয়ুম কিতাবত নাই। বাফে হদ্দে, বিয়াস্তত যাইবার খিয়াল আছিল, ইয়েন তো এই ফুতে খাই ফেলাইয়্যে। আঁরে হনে হইয়্যে ইতারে খারেজি মাদ্রাসাত গেলাইতো। বিয়াস্তত যাইবার যিয়ান খিয়াল দিয়ান আছে, এক ফড়া ইয়ান তো এই ফুতে গেলাই দিয়্যে। ইয়ে ফারিগে না? ইয়ে এক ফড়া হালে বেয়াদবি শুরু গরি দিল। ঠিক না? খবরদার। সুন্নি মাদ্রাসা ইয়ানত রসুলর গান গা দে, নবীরে সালাম দে দে, ইয়ানর লগে মদিনার রসুলর লগে কানেকশন থাকে দে। হ্যাঁ? আর মাদ্রাসা দি দরবার গিয়ে আর মাজার ন ঢুকে, মানা করছে। ওই তো, দলিল তো আই গেল। মাজার ন ঢুকের বিলে খবরদার। সিনেমা হলত ঢুকি যার, মাজার ন ঢুকের। কত সিটিং স্যার। সিনেমা হলত ঢুকি যার, মাজার ন ঢুকের, দেন ইজ্জত গরে দে মাজার। বইয়ো না ভাই, অনরা আশেক অলরে দেইলে বন ভালা লাগে দেইলে। কিয়ামতর দিন আঁর নবীরে সালাম দি দি রসুলর চেহারা মোবারক চাই চাই, আল্লাহ আঁরা বেগ্গুনরে আল্লাহর জান্নাতত ঢুকিবার তৌফিক দঅ। আরে বিয়াস্ত আঁরারে ন দি হারে দিবো? বিয়াস্ত বানাইয়্যে দে আঁরারে, ফিডা খাইলেও লাভ আছে। এত মইষ গরু আঁরা খাই ফেলাই দে। উইতারা সনত থাকে, আঁরা খনত থাকি। ইয়াল্লা খাইয়েরে ফিডা খাইলেও লাভ আছে। হক কলমা খাইয়েরে অদ অদ গলবি। বিয়াস্ত ফাইবা দে গ্যারান্টি আছে। উন তো আজীবন এডো বরবাদ, এডো বরবাদ। ইয়াল্লাই যা গরা ফরে। মন খুলি দিল খুলি দুনিয়াত গরি ফেলাইবা, অন্তর খুলি নবীরে সালাম দঅনত থাইবা, অলি আল্লাহর লগে কানেকশন থাইবা, তকদির ইয়ান ফরিবর্তন অই যাইবো। মুফতি মুহাদ্দিস অওয়া ফইত্তো ন, আশেকে রসুল অওয়া ফরত। তোর তো মুফতি মুহাদ্দিস অওয়া ফইত্তো ন। কুল্লু দোয়া মাহজুর। বউত মিলাদ শরীফ আসমান জমিনত লটকি থাইবো। বউত নোয়া নামাজি মানুষর নামাজ উন আসমান জমিনত লটকি থাইবো। বউত হজ গরইন্না মানুষ অলরে উন হজ উন সিতে ফেলাই দিবার লাই মেলা মারি। কিয়া? حتى يصلي على النبي عليه الصلاة والسلام. ومن علامة محبة رسول الله. যতক্ষণ রসুলর মহব্বত গরি দরুদ শরীফ ফরা ন যা, আর রসুলর মহব্বত গরি কানেকশন গরা ন যা, এইল্লা মিলাদ, এইল্লা নামাজ উন আল্লাহর দরবারে কি অইতো? أولى الناس بي يوم القيامة أكثر علي الصلاة. নবীর দরুদ শরীফ ফরইন্না মানুষ এগুন, রসুলরে মহব্বত গরইন্না মানুষ এগুন, ময়দানে মাহশরত এগুনর চেহারা এগুন, يخرج نور, লাইট হিসাবে জ্বলিবো, কোটি মানুষত্তুন মানুষ এগুনরে তোয়াইলে ফেলিত ফারিবো। হাম গরা ফরিবো দে ইয়ান। আজীবন হাঁদা ফরিবো দে আঁর নবীর লাই, আজীবন। কিয়া? নবী আজীবন আঁরার লাই হাঁইন্দে, আঁরা রসুলর লাই হাঁইন্দে। ধন থাই যাইবো গই, দৌলত থাই যাইবো গই, ব্যবসা থাই যাইবো গই, সসম্পদ থাই যাইবো গই, ফোয়াছা থাই যাইবো গই, ন খাই ন দাই বউ ফোয়ারে ফালিলাম দে গুন বেয়াগ্গুন থাই যাইবো গই। ছাডত যেত্তে জাফাই দিবো, মাডি যেত্তে দি ফেলাইবো, আঁধার কবরত কিয়ারে ফা যাইতো ন, একমাত্র রহমত হিসাবে ফাইবা দে দয়ার নবীরে। কেউ নাই কবরো, এ মায়ার নবী, আল্লাহর পেয়ারা মাহবুব নবী। আজীবন শুধু উম্মত হই হই কান্দিল। মা আমেনা খাতুনে জান্নাত রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁর ফোয়া, আঁর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত তশরিফ আন্নিল, আঁই নিজর কোলত্তুন যেত্তে আল্লাহর জবিনত ফোয়াবরে রাকিলাম, সঙ্গে সঙ্গে সইদাত ফরি উগ্গা শব্দ ব্যবহার অইয়্যে, রব্বি হাবলি উম্মতি। মা আমেনা হদ্দে, বুঝিত ফাইল্লাম, এই ফোয়া তো ইবা ফোয়া ন, ইবা তো জলিলুল কদরর নবী। ইবারে তো আল্লায় গ্যারান্টি গইল্লো। ইয়াল্লাই সারা আরবর জবিনত আঁর নবী যেত্তে আরবর জবিনত সিজদা মাইত্তো, কাফের অলে, মুনাফেক অলে রসুলর ফিডর উদ্দি উঁডর বারাল তুলি দিতো। আঁর নবী হনোদিন বদদোয়া ন গরে, বড় হষ্ট গরি ফিডত্তুন ফেলাইয়্যে, তবুও বদদোয়া ন গরে দে, একদিন না একদিন এই উম্মত অলে আঁরে চিনিত ফারিবো, একদিন না একদিন আঁই রসুলর লাই ইতারা হাঁদিবো। উহুদর ময়দানত আঁর নবীর দন্দান মোবারক তলোয়ারর বাড়ির চোটে ফেলাই দিল, তবু আঁর নবী বদদোয়া ন গরে। তাইফর ময়দানত বিষ্টির মতো রসুলরে ফাত্তর মারি গেল, তবু আঁর নবী বদদোয়া ন গরে। কারণ বদদোয়া গইল্লে উম্মত অলে হষ্ট ফাইবো দেই, বদদোয়া ন গরে, একদিন না একদিন এই উম্মত অলে আঁই রসুলর লাই হাঁদিবো। আজীবন উম্মত হই হই আঁর নবী কান্দিল। শুধু তাই ন, আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু রসুলর কদম মোবারক ধরি ফুছার লর, রসুল, আঁই অনে রসুলরে জানত্তুন বেশি মহব্বত গরি। আরবর জবিনত অনরে যুদি কেউ আঘাত গরে ধর, আঁর হইলজা ফাডি যাইবোই। কারণ আঁর চিন্তা অইয়্যে দে, আঁরে অনে রসুল সব সময় আগে ফিছে রাকিবেন। হনো কেউ যুদি তলোয়ারর বাড়ি মারে, তীরর দাগ মারে, ফইল্লে আঁই হাইলে শান্তি ফাইয়ুম, কিন্তু আঁর রসুলর শরীর মোবারকত বাজি গেলে আঁই শান্তি ন ফাইয়ুম। হঠাৎ গরি আল্লাহর পেয়ারা মাহবুব নবী, উম্মতের কান্ডারি, আমাদের আপনাদের নয়নের মণি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম একদিন মসজিদে নববীত, একদিন হডে বার অই গেল গই, তোয়াই ন ফার, 2 দিন 3 দিন অই গিয়ে গই। আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুরে ডাক দিল, "আয় ওমর, আমার পেয়ারা রসুল কোথায়?" হদ্দে, আমিও তো দেখতেছি 3 দিন পর্যন্ত আল্লাহর মাহবুব নবীকে দেখা যাচ্ছে না। হবু, কি হইলে, কি হইলে? আঁর নবীরে আজি 3 দিন অইতে ফাআ ন যার। আবু বকর সিদ্দিক রাদিয়াল্লাহু ছুটি গিয়ে গই। হযরত ওমররে লইয়েরে মদিনার অলিতে গলিতে দুঁরা শুরু গইল্লো আবু বকর সিদ্দিক। হনো কাফের অলে আঁর নবীরে আক্রমণ গইল্লো কিনা? মোনাফেক অলে হনো গায়েব গরি ফেলাইল নি রসুলরে? আঁর নবী তো শুধু খোদার বাণী উনার দে, কাফের অলত্তে বদদাইন আইয়ের, মোনাফেক অলত্তে বদদাইন আইয়ের। আবু বকর সিদ্দিক আর হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, তাঁরা দুনুয়া সাহাবী বার অই গেল গই। তোয়াইতে, তোয়াইতে, তোয়াইতে হনো মিক্কা রসুলরে দেহা ন যার। শেষ পর্যায়ে আবু বকর সিদ্দিক গুজরি গুজরি কান্দের, অবুক, নুরুন নবীরে হনো আরাই ফেলাইলাম নি? আঁর নবীরে হনো আরাই ফেলাইলাম নি? কাফের অলে হনো গায়েব গরি ফেলাইল নি? ময়দান উগ্গা দুঁইত্তে এই ফারত্তুন এই ফারত যার, এই ফারত্তুন এই ফারত যার। হঠাৎ গরি রাখাল উগ্গা উটর ঘোড়া চরাইতো আছিল। ইবারে ফুছার লর, ভাই, তুই তো এই ময়দান ইয়ান ক্লিয়ার চরানত আছস, উট ঘোড়া চরাইতে লাইগ্গো। এগ্গো সুন্দর মিক্কা চেহারাওয়ালা জিনিস তোঁয়ার চোগত ফরিগে না? হোমা ফরিগে হদ্দে না, আজিয়া 3 দিন অইতে আঁর উট ঘোড়া আসমান উজু চার, একবার জবিন উজু চার, নয়নর ফানি ছারি ছারি হাঁদের দে। আঁই বুঝিত ফাইল্লাম দে, এই উট ঘোড়ার অইয়্যে কি? হঠাৎ গরি দুঁইত্তে দুঁইত্তে উগ্গা ফার ফেলাইয়েরে যুদি ওই হোনাত যাই দেখি দে, উগ্গা নুরুন নবীওয়ালা চেহারা সুরতওয়ালা উগ্গা মানুষ দে, আল্লাহর জবিনত সইদাত ফরি ফরি উম্মত হই হই হাঁদে। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহাদাতে কারবালা মাহফিল। আবু বকর সিদ্দিক রাদিয়াল্লাহু বুঝিত ফাইল্লো, অবুক, জগতর কেউ ন চিনিলো, উট ঘোড়ায় আঁর রসুলরে চিনে। আজি 3 দিন অইতে যেত্তে কিছু ন হার বিলে হয়, 3 দিন পর্যন্ত আঁর নবী দে ফারর সাইডে সইদাত ফরিগে দে। দুঁইত্তে, দুঁইত্তে, দুঁইত্তে আবু বকর সিদ্দিক দেখে দে আঁর নবী সইদাত ফরি ফরি চোগর ফানি ফানি ছারি শব্দ উগ্গা ব্যবহার গইল্লো, রব্বি হাবলি উম্মতি। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলর কদমত ফরি গেল গই, ইয়া রাসূলুল্লাহ, অনরে এত কান্দা হনে কান্দার? আঁর নবী শুধু উম্মত হই হই কান্দের। ইয়া রাসূলুল্লাহ, ফইল্লা আরবর জবিনত অনে রসুলরে কেউ চিনি ন ফারে। আঁই আবু বকর সিদ্দিক ফইল্লা কলমা ফরগেলাম। অনে রসুলে যুদি আঁরে কবুল গরি থাকন, আল্লায় যুদি আঁরে মহব্বত গরে দে অয়, আঁর জীবনত যা এবাদত বন্দেগি গরগি এগুন বেগ্গুন অনর উম্মতর লাই দি ফেলাইলাম। অনে মাথা মুবারক তুলন। দে দে নয় নয়, আঁর মাহবুব নবী মাথা ন তুলের, মাথা মুবারক যাতে ন বুলের। হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু রসুলর কদমত বাজিল। ইবা এত মহব্বত আল্লায় গইত্যো হযরত ওমররে, যার নামে কোরআন শরীফর বাছা বাছা 10 আয়াত নাজিল অইয়্যে। এত বড় একজন জলিলুল কদর সাহাবী। ইবা আঁর রসুলর কদমত ফইল্লো, রসুল, আঁত্তে দিবার মতো তেমন কিছু নাই। আল্লায় যুদি আঁরে মহব্বত গরে দে অয়, অনে রসুলে যুদি আঁরে মহব্বত গরন দে অয়, আঁই কাফের অলরে ন ডরাই। অনে রসুল যিয়ান হইবান আঁর কদম অনে, আঁর মাথা ইবা অনর কদমত কোরবান দি ফেলাইলাম। আঁরে যুদি আল্লায় কবুল গরে দে অয়, অনে রসুল কবুল গরে দে অয়, জীবনত যা এবাদত বন্দেগি গরগি, বেগ্গুন অনে রসুলর উম্মতর উসিলা হিসাবে আঁই দি ফেলাইলাম। উচ্চ স্বরে হঅ সুবহানাল্লাহ। তুইল্যে না? আঁর নবী রব্বি হাবলি উম্মতি হই হই কান্দের। শেষ পর্যায়ে খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু বুঝিত ফাইল্যে, নবীরে আঁরা তুলিত ফাইত্তাম ন। আঁর নবী ছোড বেলা অইতে উগ্গা ফোয়ারে ফালি তুলি মানুষ গরি, যিবা রসুলর ফালঙত ঘুম যাইতো, খাটর মইধ্যে রসুলর ঢাকত ঘুম যাইতো। এই ফোয়াউয়ারে ডাক দঅ, ইবা আর কেউ ন, ইবা অইলদে হযরত আলী। তরাতরি হযরত আলীরে ডাকিবার লাই গেল আবু বকর সিদ্দিক। আলী, বই লইয়ো দে না, নুরুন নবী আজি 3 দিন অইতে তো উম্মত হই হই ফঅল অই গেইয়ে গই। আইয়ো, আইয়ো, হযরত আলী তো ফঅল অই গেইয়ে গই, নয়নর ফানি ছাড়ি দুঁর দিল। কারণ হযরত আলী আঁর নবীরে বেশি মহব্বত গইত্যো। কিয়া গইত্যো নি, আঁর নবী একদিন হযরত আলীরে মহব্বত গরি সিনাত বাজাই লইক্যে দে। এই টাইমর মইধ্যে হযরত আলী হঅদ্দে, আঁর রসুলর ভিতরে আঁই উগ্গা মহান আল্লার জগৎ ফরি লইয়্যে দে আঁই নিজর চোগে দেইক্যি। এত নুরুন নবী যিবা রসুলর জবানে হইয়্যে দে, আনা মদিনাতুল ইলমি ওয়া আলিয়্যুম বাবুহা। আঁই নবী এলমের শহর, এই শহরর দরজা অইলদে হযরত আলী। এলমের শহরর দরজা বিলে হইয়্যে হযরত আলীরে নবীয়ে ডাকিয়েরে। হযরত আলী রসুলরে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে এলমর শহরর এক্কান দরজা হইতে লাইগ্যন দে ইয়ান আঁই আলীরে। আঁই দরজা ইয়ান তো আইজো চোগে ন দেইলাম। আঁর নবীয়ে হঅদ্দে, এই মুহূর্তত দেই ফেলাইবা। আঁই রসুল যেত্তে দুনিয়াত্তুন তশরিফ লই যাইয়ুম, আঁই রসুলর শরীর মোবারকত কেউ আত দিত ফাইত্তো ন। উগ্গা ব্যক্তি আঁই রসুলর শরীরত আত দিত ফারিবো, ইবা অইলদে হযরত আলী। আর দুয়া ফোয়া আঁই রসুলর আগাগোড়া শরীর ধরিত ফারিবো, ইবা আর কেউ ন, এই দুনুয়া অইলদে আঁর নাতি হাসান হুসাইন। সালাতুন ইয়া। আরো জোরে, সালাতুন ইয়া। কারবালার করুণ কাহিনী কেমনে ভোলা। মাইকেল আর কেন বাড়াই দে ভিতরে দিবে। কারবালার করুণ কাহিনী বলো, কারবালার নিষ্ঠুর এজিদ হামলা করলো শিমর ছুরি চালায়। কারবালার করুণ কাহিনী। সালাতুন ইয়া। দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, সেই গলাতে বিষের ছুরি শিমর চালায়। কারবালার করুণ, হঅ না, কারবালার। দুনিয়া। অনরা মানুষ যেদু আইস্যন, এই অনুপাতে আবাজ অর না, ন দে ইনি তেরা হর। তওবা গইত্তাম হইলাম দে। এক সপ্তার উর ঘুম অইলে তো বাতি বে টানি লই ফেলিবো। এইল্লা ব্যাটারি কেনে ঠান্ডা গরি ফেলিলে তো সব। ফরো, কারবালার করুণ, আর জোরে, কারবালার করুণ। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার সালাতুন ইয়া। ফরো, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী চুমু, সেই গলাতে বিষের ছুরি শিমর চালায়। কারবালার বলো কারবালার সালাতুন ইয়া। ইবা আর বাইত্তো না, ভিতরে ইবা আরো বাড়াছে না। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন। কান্দে নবী অকাতরে বসে রওয়া যায়। কারবালার করুণ বলো কারবালার সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল বানাও। মুমিন হিসাবে কবুল করো। যে কাজ করলে তুমি আল্লাহ খুশি হবে, আমার পেয়ারা রসুল খুশি হবে, আল্লাহর অলিরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। এ রসুলের মাহফিলের উসিলা, ইয়া রাসূলুল্লাহ, একটা দরুদ শরীফ যদি আপনি রসুল কবুল করেন, এই দরুদ শরীফের উসিলা আল্লাহ আমাদের তকদিরকে তুমি পরিবর্তন করে দিও। উগ্গা কবুল গরাইতে অইলে হাম অই যাইবো গই। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। লেখের না? ফেরেশতা অক্কলে লেখের না? খোদার দরবারত ফাইল ইবা যাইবো তো। হতা হর হনে? অবা বইয়ো, তোঁয়ারা আস্তে মাইত্তো। বইয়ো, বইয়ো। বেয়াগ্গুন সুন্দর, আর এক্কিনি সামনে যুয়া আইয়ো না। হবার ঢাকা ফরে, মেজ্জান অইতে বইলে ঠেলা লই ফেলাইতে। আর এক্কিনি আইয়ো, আইয়ো। গাড়ি টাড়ি জাগা ফাইলে সিট ন ছাড়িবা দেরি, এডে ছাড়ো না। হরকতে বরকত লইলে গুনা মাফ। ইয়ান গম লাগে। আঁই বউত বুড়া মানুষ, গাছর আগাত দেক্কি দে, কারণ গান ছাড় দে। যে হদ্দে আঁই আর সুযোগ ফাইয়ুম না। এডে ফোয়ালর লগে ঠেলাঠেলি গরি গাছত উঠি গেই। বইয়ন। হ্যাঁ, এক্কানা গরি ইন্দি সাইড অই দি, সাইড লেখে। আল্লাহু আকবার। আল্লাহ এই আশেক রসুল অক্কলরে কবুল করো। মগরিবর টাইমত তো এদুয়া মানুষ অইয়ন দে, বড় শুকরিয়া না। আশেক অল আছে জাগাত। ওবা মা বইন অল, আঁর মা বইন অল, আঁর ওয়াজ শুনের নি? ওবা মা বইন অল, উনো আইক্কে হদ্দুর সামাল ইক্কে পার অইয়ো। কারণ মা বইন অলর ফর্দার ওয়াজ গইল্লে ইতারা আঁর ফর্দা উল্টাই ফেলাইবো। এইল্লা ফজিলত অলা বউ হদুয়া আছে তো। তাইলে উনত্তু লুকুলি দোয়া লইবা দেরি। আগে বইয়ো ভাই, সুন্দর গরি। আগে বেয়াগ্গুন বইয়ন। ভালা লাগের বেয়াগ্গুনরে। আশেক অল ফাইলে মানুষর কলব জিন্দা অই যায়। হাসান বসরি বলে ওয়াজ গইত্তো দে, হাজার হাজার মানুষ জমি যাইতো গই। তো হাসান বসরি ভক্ত অলে হইতো, হুজুর, হাজার হাজার মানুষ আইস্যে, ওয়াজ শুরু গরন না। হদে আঁর উগ্গা আশেক আইজো আই ন ফোঁছে। হদে ইবা হন? হদে ইবা অইলদে রাবিয়া বসরি। কারণ আশেক গুন আই গেলে গই, মাহফিল গুন ফিলাপ অই যাইবো। আরে কিনি জোরে হন। প্রত্যেকে বইয়ো। হযরতে মওলা আলী শেরে খোদারে ডাকিবেল্লাই সিদ্ধান্ত লইয়্যে, খেয়াল আছে না? ওয়াজ খেয়াল রাইক্কো, আঁর আবার সিরিয়াল ঠিক থাইবো। মাঝে মাঝে এক্কানা লাড়াচাড়া গরিয়ুম দে। অনরার মন মানসিকতা ঠিক থাইবো। বাইশ বেয়ারি অলে যেত্তে বাইশ বেইস্ত আনে, ফানিও আছে, মাছও আছে, তবুও ডল্লর ডল্লর লারে না? কে ফানিও আছে, মাছও আছে, আবার লারা কা বললো? আঁই বাইশ বেয়ারিরে ফুছর লইতে ফানিও আছে, মাছ আছে, তুই আবার লারর কা? হদে হুজুর, এগুন হতন ন লারিলে এগুন জানাজা ফরি ফেলা ফরিবো। ইয়াল্লা, অনরারও এক্কানা লাড়াচাড়া ঠিক রাইক্কুম দে, নইলে শুধু কেতাব আলোচনা বাঁই থাইবো দে। ইয়াল্লা এক্কান লাড়াচাড়া ঠিক থাকে দে, মন মানসিকতা ঠিক থাকে, আসল্লান গলাইতে বেশি সময় ন লাগবো। আরে কিনি জোরে হন সুবহানাল্লাহ। আল্লাহ আশেক রসুল বানাও। মাঝে মাঝে আমিন গরাই দিয়ে, রসুলর দলিল গরাই বুঝাই ফেলাইতে। রবিউল আউয়াল আইয়ের না? رحمت والا آیا نبی ہے، بولو رحمت والا۔ دھوم مچی ہے، دھوم مچی ہے، بولو دھوم مچی۔ সুবহানাল্লাহ। নাতে রসুল বরাবরই ফরিবা। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। এইল্লা একদিন নাতে রসুল ফরেদ্দে মসজিদে নববীত হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু। নাতে রসুল ফরেদ্দে আঁর নবী চাদ্দর ইয়ান দি ফেলাইয়ে দে। বেশি গম, বড় গরি গরি ফরো। رحمت والا، بولو رحمت والا، دھوم مچی ہے، دھوم مچی ہے، بولو دھوم۔ سارا دنیا۔ آقا کی محفل زو بھی سجائیے، کر کے چراغاں سب کو بلائیے۔ آقا کی محفل زو بھی سجائیے، کر کے چراغاں سب کو بلائیے۔ اس کو ہمیشہ جھولی بھری ہے، اس کو ہمیشہ جھولی بھری ہے۔ ارے دھوم مچی، بولو رحمت والا، ہائے رحمت والا۔ دھوم مچی ہے، دھوم مچی ہے سارا دنیا۔ جشن ولادت آقا کا آیا، سب نے محبت سے منایا۔ جشن ولادت آقا کا آیا، سب نے محبت سے منایا۔ جھوم کے سب نے نعت پڑھی ہے، جھوم کے سب نے نعت پڑھی ہے۔ ارے دھوم مچی ہے، دھوم، بولو رحمت والا، بولو رحمت والا۔ اے دھوم مچی ہے۔ সুবহানাল্লাহ। আঁর রসুলরে যেত্তে কাবা শরীফে বলে ফত্তম দেইক্কিল, খুশিয়ে নাইস্যিল বিলে হঅর দে। جب نے دیکھا ہے آقا کا چہرہ، دور مغرور ہوا ہے سارے اندھیرا، جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ کعبے کے رونق جھوم اٹھی ہے، کعبے کے رونق جھوم اٹھی ہے، ارے دھوم مچی ہے، دھوم مچی، بولو رحمت، بولو رحمت والا، ہائے دھوم مچی ہے، دھوم مچی ہے، بولو دھوم مچی ہے، دھوم مچی ہے، صلاۃ یا আল্লাহ আঁরারে আশেকে রসুল বানাও। ওয়াজ ভালা লার না? অনরারে দেখি আঁত্তে ভালা লার। মাথার টুপি কেন আনো? টুপি লই আইস্যো। টুপি ইবা আলহামন গরিবো। ইবা রসুলর সুন্নত ন না? মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতি শহীদ। এ আখেরি জমানাত কঠিন টাইমত এক্কান যুদি কেউ আঁর রসুলর সুন্নত ধরি রাইক্কে দে অয়, 100 জন শহীদর সওয়াব উম্মত ইবারে দান গরিবো আল্লাহ। মাথাত টুপি দিয়ো, ইবা রসুলর সুন্নত। আজিয়ানে সিঙ্গেল দিতে গোসা নেই। তই টুপি দিবা দে, কারণ আসমানে ঠাডারা ন ফরে না? হদে উগ্গা হনো মানুষত্তু যুদি মাথাত টুপি থাকে, এই মানুষ ইবা হনোদিন ঠাডারা ফরি ন মরিবো। ঠাডারা ইবা ফরিবার আগদি চিন্তা গরের দে ইবার মাথাত এক্কান আঁর রসুলর সুন্নত আছে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইয়া গাউসুল আজম দস্তগীর। টুপি দিয়া ফরিবো না? আবার এইল্যা টুপি ন দিতে ন দিতে অভ্যাস অই গেলে, আর একদিন ইমাম সাবে দিবো, দিবার গো ফেলাই দিবে। হদে হুজুর যেন্ডা 80 জনে ন দেন্ডা তুঁই দি লাভ কি? ঠিক না বেঠিক? তার মানে হুজুর হাই ফেলাইবে। ঠিক কই উডিলে দে। হুজুর হাই ফেলাইবে। ডাইরেক্ট আমিন কই দিবে। টুপি দিয়া ফরিবো না? আজিয়াত্তুন এক্কান সুন্নত ধরি রাখো। যে ব্যক্তি সব সময় রসুলর সুন্নত ধরি রাখে, এ ময়দানে মাহাশরত, এহন তো সূর্য ইবা 9 কোটি 30 লক্ষ মাইল দূরে, কিয়ামতর দিন সূর্য ইবা আনি দিবো দে 1.25 মাইল হাঁছে। মানে ঠান্ডা লাইবার লাই। এসে হয়। হইল্যা গরম লাইবো ইয়ান তার ন কইর। এই টাইমর মধ্যে এই নবীর সুন্নত টুপি ইবা মাথাত রাখিলে দে কিয়ামতর দিন তার টুপি থাইকতো ন। রহমতর টুপি ইবা রহমতর ছায়া হিসাবে মাথাত থাইবো দে। তইলে জিনিস ছোড অইলেও ফজিলত বেশি। দিয়া ফরিবো না? বাস। এক্কান দরকারি ওয়াজ। এক্কান এক্কান আমল গরো, বিন্দুতে সিন্ধু, ফোঁড়ায় ফোঁড়ায় সাগর। এক্কান এক্কান খিয়াল গইল্যে জীবন ইয়ান ধন্য অই যাইবো। আঁরা ঘুম যাইবার সময় দোয়া ফরি দে ন না, আল্লাহুম্মা বিসমিকা। হনো মরি না বাঁচি, ফজরত উডি থাইলে না, দোয়া ফরা ন ফরিবো না? আঁর নবী হদে কেউ যুদি উজু বানাই ঘুম গেইয়ে দে অয়, আল্লাহর রহমতর ফেরেশতা ইতারে গোডা রাইত ফারা দঅত্তে অয়। গুনাহ মাফ চঅনত্তে অয়। ইয়াল্লা আঁরা বুড়ারা যারা আছি, এক্কানা দোয়া কলমা ফরি ঘুম যাই। আবার আঁর জোয়ান জোয়ান ভাই অকলরে আঁত্তে ভালা লাগে, ইতারা দোয়া ফরার ডিজাইন ভিন্ন। দে ধার গালদি ন ফরে, হানর ফদনাদি দোয়া গলে একবার গেল। কেন দোয়া গলাই দিয়েছে ভাই? খোদায় ন গরক। এই লাইতো যুদি আজরাইল ইতারে হাম গরি দে, গোডা লাইত ভর শুধু উল্ডে ফুল্ডে বাজনত থাইবো দে। কি কও? খবরদার। কোরআন শরীফত আল্লায় হদ্দে ন, আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু। জবানত্তুন ফুসার লইতো ন, زبان میں لگام لگایا۔ قیامت کے دن زبان میں لگام لگایا، আল্লাহ গালত ফাট্টা লাগাই দিবো। گواہی دیتے ہیں হাতও। হতা কইবো দে আতে ঠেঙ্গে, অল বডিত্তুন হতা ফুসার লইবো। এ হানর ফদনাদি দোয়া গলাই দিয়ো দে, উন সীসা ঢালি দিবো, আল্লাহ উইস গলাইবো দে শুধু। আল্লাহ এগুনত্তুন আঁরারে ফরেজ থাইবার তৌফিক দঅক। بسم الله الرحمن الرحيم. وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। ঠিক না? কি বুঝাইতাম চাইলাম? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁরা দুনুজনর হতায় তো আঁর নবী মাথা মোবারক ন তুলিল। আয় উমর, হযরত আলীরে ডাক, যিবারে রসুলে বেশি মহব্বত গইত্তো। হযরত আলীরে ডাক দঅ, যিবারে ছোড কাল অইতে রসুলে ন খাই ন দাই বড় গরিয়ে, সীতা বাড়াই দিতো, আঁর নবী গোসল গরাইতো, হানা হাবাইতো, নিজর ফালঙত শুয়াইতো। হযরত আলীরে ডাইকতো যাইতে গিয়ে, হযরত আলী এন গুজরে গুজরেদ্দে রসুলর লাই, আঁর নবীরে তোয়াই ন ফার। রসুলর জবানে হইদে, أنا مدينة العلم وعلي بابها। আঁই নবী এলমর শহর, এই শহরর এক্কান দরজা আছে দে, ইয়ান অইলদে হযরত আলী। আলী নবীত্তে ফুছার লইলদে, ইয়া রাসূলুল্লাহ, এলমর শহরর দরজা ইয়ান হডে ফাইয়ুম? আঁর নবীয়ে হদ্দে, ও আলী, আঁই রসুল যেদিন দুনিয়া থেকে তশরিফ নিয়ে যাব, আমি রসুলকে গোসল দেওয়ার মতো কোনো ব্যক্তি আরবের জমিনে শক্তি নাই। কারণ আমি রসুলের শরীর মোবারকে কিছু সোহবত আছে, কেউ জানে না, তুমি আলী ছাড়া। তুঁই আলী আঁই রসুলরে গোসল দিবা। গোসল দঅনর বাদদি আঁই রসুলর চোগর খোসা মোবারকত কিছু ফানি জমি যাইবো গই। তোঁয়ার ওঁঠ মোবারক দুয়া লাগাই মত্তর ফানি এগুন টানি লই ফেলাইবা। আঁই রসুলর ফরে সমস্ত এলম বেয়াগ্গুন তোঁয়ার কাছে যাইবো। এলমর দরজা ইয়ান সঙ্গে সঙ্গে খুলি যাইবো। গাউসুল আজম জিন্দাবাদ। হযরত আলী যেত্তে বলে আঁর নবীরে গোসল দিবার লাই গলাইল, চোগর ফানি এগুন যেত্তে টান দিয়িল, দুই ওঁঠ মোবারক লাগাই, হযরত আলী মুসরির ভিতরত্তু হোয়া শুরু গইল্লো, فعلمت ما في السماوات والأرض। আঁই নিজর চোগে দেইলাম দে, ফানি এগুন টাননর ওয়ারে ওয়ারে আসমান জমিন দে আঁর চোগর আগাত আই গিয়ে। এত নুরুন নবী আঁরার নসিবে ধরি। হযরত আলী আঁর নবীর কদমত আই বইল্লো, ইয়া রাসূলুল্লাহ, ছোড কাল অইতে আঁরে মহব্বত গইত্তে লাইগ্গন, ফালি তুলি বড় দিলেন, অনর উগ্গা ফইল্লার মাইয়াফোয়া আঁরে বিয়া দিলেন ফাতেমারে, আঁত্তু দুয়া নয়নর মণি আছে হাসান হুসাইন। ইয়া রাসূলুল্লাহ, ছোড কালে নাবালেগ অবস্থায় 7 বছরগি অথবা 10 বছরগি আঁই অনর আতত কলমা ফরগি, ফোয়া কালে আর কেউ কলমা ন ফরে। অনে রসুল যুদি আঁরে কবুল গরি থাকন, আল্লাহ সুবহানাহু ওয়া তাআলা যুদি আঁরে কবুল গরি থাকে, আঁর জীবনত যা নেকি আঁই জোগাড় গরগি, বেগ্গুন অনর উম্মতল্লাই আঁই আলী দি ফেলাইলাম। অনে আঁর উম্মত হই হই ন কাইন্দন, মাথা মোবারক তুলন, অনে হাঁদিলে গোডা জগৎ আঁধার অই যায়গই, আঁরা সাহাবা অলর হইলজা মাই যায়গই। অনে উডন। আঁর নবীর জবানর শব্দ বার অইয়ে, رب هب لي أمتي। তুইল্লা না? আবু বকর সিদ্দিক রাদিয়াল্লাহু, ইবা তো বয়স্ক সাহাবী তো, চিন্তা গরন, আঁর নবীরে কেনে তুলিত ফারিগুম। আলী, এক্কান হাম গরো, আঁর রসুলর মাইয়া ফাতেমারে ডাকো। এছাড়া আর হাম গরিত ফাইত্তাম ন। ফাতেমারে ডাকো। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ঘরত্তু ফলে গিয়ে গই বাপ হই হই। যাইয়েরে যেত্তে হযরত আলী খবর হইলো, ফাতেমা আর বরদাশ গরি ন ফারি গুজরি গুজরি ফোয়া দুনুয়ারে লইয়েরে, ও ফুতাইন, তোঁয়ার নানা বলে ফাআরর সাইডত উম্মত হই হই হাঁদের। নাতি উদ্দো দুইত্তে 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 আইয়েরে আঁর নবীর ঢাকত আই ফোঁছিল। আব্বা রসুল, আজি 3 দিন অইতে আঁই ফাতেমা ফল অই গেইয়ি দে অনর রসুলর লাই। কারণ অনর রসুলর এক্কান বড় চাপ্টার দেইক্কি দে ছোড বেলা অইতে। আঁই ছোড কাল অইতে অনো টাইমর মইধ্যে যুদি অনে হনো মিক্কা বার অইতেন, আঁই ফাতেমারে হই যাইতেন, অ ঝি আঁই আই। এবং হনো মিক্কা সফরত গেলে আঁই ফাতেমারে মাতাই যাইতা। আর হনো মিক্কাত্তুন আইলে আগে নিজর ঘরত ন গইলে এর আগে ফাতেমার ঘরত যাইতো। হনে? আঁর নবী আগে ফাতেমার ঘরত যাইতো, ফাতেমার সঙ্গে কথাবার্তা বলে তারপর আমার রসুল নিজর ঘরত যাইতাম। সাহাবা অলে জিজ্ঞাসা গইল্লো, ইয়া রাসূলুল্লাহ, অনে হালিয়া এদ্দুর যুদ্ধর ময়দানত্তুন আইস্তা লাইগ্গন, অনে ক্লান্তি অই গেইয়্যন, আগে নিজর ঘরত না যাইবা, ফাতেমার ঘরো উজুকা দুঁর দিতা লাইগ্গন? ও সাহাবি অল, ন বুইজ্জা লাইগ্গো, إني أرى ما لا ترون। আঁই রসুল যিয়ান দেখির ইয়ান তো তোঁয়ারা ন দেইকতা লাইগ্গো। আল্লাহ সুবহানাহু ওয়া তাআলা আঁরে ডাকি হদ্দে, রসুল, আঁই এতক্ষণ ফাতেমারে চাই থাক্কি, এহন অনে রসুল যাইয়েরে এক্কানা ফাতেমারে চাই থাকো। আল্লাহু আকবার। গাউসুল আজম। জিন্দাবাদ। জিন্দাবাদ। আলহামদুলিল্লাহ। আইয়ন ভাইঅল, মুরব্বিঅল, ফাতেমা আইয়েরে আঁর রসুলর কদম মুবারকত ফইল্লো। আঁর নবীত্তে চারগো মাইয়া আছিল। ফাতেমা, জয়নাব, উম্মে কুলসুম, রোকাইয়া। কজন? ফোয়াও চারগো। এই দুয়া ফোয়া চারগো মাইয়া এগুন মা খদিজার ঘরত তশরিফ আইন্যিল। কাসেম, তাহের। দুয়া ফোয়া মা খদিজার ঘরত অইয়্যিল, চারগো মাইয়া গুনো। 15 বছর সংসারত। সুবহানাল্লাহ। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আইয়েরে আঁর নবীর কদম মোবারকত ফইল্লো, ও রসুল, ও আব্বা রসুল, আঁর বরদাস্ত ন অইয়ের, আঁর কইলজা ভাঁই যার গই, অনে রসুল তাড়াতাড়ি সিজদা মোবারকত্তুন উডন। ফাতেমা, ইয়া বারি তাআলা, ও খোদা, আঁরে যুদি অনে কবুল গরি থাকন, আঁর আব্বায় যুদি আঁরে কবুল গরি থাকে, যা এবাদত গর্গি, আঁই বেগ্গুন আঁর নবীর উম্মতল্লাই দি ফেলাইলাম। তুইল্লা না? মা ফাতেমার আর বরদাস্ত ন অইলো, আব্বা, তইলে ন উডিবেন। আঁই ফাতেমা আর বরদাস্ত গরি ন ফারি, আঁর এই দুয়া ফোয়া, হাসান হোসাইন, এই দুনুয়া ফোয়ালরে আঁই আর নিজরে তিয়াগ দি আর কিছু ন ফাইর, দিয়ুম দে এইল্লা আর কিছু ন ফাইর। আব্বা রসুল, আঁর ফোয়া হাসান হোসাইন দুনুয়ারে অনে রসুলর উম্মতল্লাই কোরবানি দি ফেলাইলাম। বল্লম খাইয়ে, তলোয়ার খাইয়ে ফিডর উদ্দি। নামাজ ছাইরগে না? কারবালার জবিনত ফিডত তলোয়ার আছিল দে ন না? নামাজ ফইরগে না? বেশ কিছু দেহাইন ন ফাইল্লে, এ রসুলর মাহফিল্লান আল্লারে দেহাইত ফারিবেন দলিল হিসাবে। এক্কান রসুলর ইমাম হোসাইনর আরেক্কান সুন্নত ফালন কেনা? আঁরা বেগ্গুন এশারর জামাত্তান ইন্দি সুন্দর গরি ফইল্লে বড় গম ন অইবো? অবা হঅ না। না উজু বানাইতো দিলে ধাই যাইবা গই। এইল্লা ওদিন উগ্গুয়া কাতারত্তুন গেইয়ে গই দি। ইতে হদ্দে আঁই গোডা দিন ফরগি না, অনে জোর গরি থিয়াইল্লা কেন আঁরে? হত সিটিং সারাইতে। খবরদার। উম্মত অলর তকদির ফরিবর্তন অদ্দে কেনে হইত ফারো নি? এইল্লা এক্কান হনো উসিলা যুদি কবুল অই যায়গই দে অয়, ইয়ানর উসিলায় মানুষর তকদির ইয়ান ফরিবর্তন অই যায়। ধন তোয়া লাইত্তো ন, দৌলত তোয়া ফইত্তো ন, দৌলত এগুন এনে আই যাইবো গই। একদিন কবরর জগতত এবং ঘুমর জগতত নুরুন নবীরে স্বপ্নর মইধ্যে দেখি ফেলাইবো। তইলে নামাজ চান? বাস, ইয়ার নাম খিয়াল রাইক্কো। তই ইয়াল্লাই বড় বড় গরি দরুদ শরীফ ফরন, কেত্তু উজু ন থাইলে ফাঁক দি বেগ্গুন উয়ারে ন উইট্টো। ফাঁকে ফাঁকে বেগ্গুন উজু বানাই আইয়ো, ওয়াজ চলনত থাহক। সালাতুন ইয়া। আরেকটু জোরে জোরে সালাতুন ইয়া। বুঝি তো? بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, বলো ইয়া রাসূলুল্লাহ। রসুল আপনায় না চিনিলে আপনার কি আসে যায়? রসুল আপনায় না চিনিলে দুনো জাহান আপনারই নূরি কদমে চুমায়, ইয়া রাসূলুল্লাহ। বলো ইয়া রাসূলুল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল বানক। আমিন। ও ভাইয়াল, আইস্যো, বেগ্গুন এক্কানা উজু বানাইয়েরে নামাজত আইযো। কারণ এই নামাজ ইয়ান, ইয়ানর দ্বারা উম্মতর তকদির ফরিবর্তন অইবো ভাই। ফেরেস্তা অল আঁরার মিক্কা চাই লইয়ে, মদিনার রসুল উম্মতর মিক্কা চাই লইয়ে। হবা, জীবনত ভালা হামর মইধ্যে ইয়ান এক্কান, খোদারে কবর হাশরে দেহাইত ফারিবে। এক্কানা বিয়াগুনে আইয়েরে আবার নবীর বাগান্নান সাজাই ফেলো, আঁর নবী মদিনাত্তুন খুশি অই যাইবো। বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। اے شہنشاہِ مدینہ، আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। কলব জিন্দা গরো, কলব মরা কলব জিয়াঁতা অই যাউক। হাসবি রব্বি জাল্লাল্লাহ। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। নূর মুহাম্মদ। আমার হযরত কেবলা মাওলানা আরজি কবুল। হযরত কেবলা লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ। আমার রহমান বাবা মাওলানা আরজি। রহমান বাবা মাওলানা। লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ আঁরারে আশেকে রসুল বানক। আল্লাহ আশেকে রসুল বানক। যে কাজ গইল্লে আল্লাহ খুশি অয়, নবী খুশি অয়, অলি আল্লাহরা খুশি অয়, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। এ রসুল পাকের মাহফিলর উসিলা, কারবালার জমিনর উসিলা, আমার পেয়ারা রসুলের আহলে বাইত বংশধরর উসিলা, আল্লাহ আমাদের প্রত্যেকের জীবনের গুনাহ মাফ করে দাও। আল্লাহ আমাদেরকে ইজ্জতের জিন্দেগি নসিব করো। ঘুমে চেতনে মদিনার পর্দা তুলে একটা পেয়ারা রসুলকে আমাদেরকে দেখাইও। শুকর। তইলে মা ফাতেমা উম্মতল্লাই ফোয়া দুনুয়া কি দি ফেলাইল? ওহ। আঁর নবী তির খাইয়ে, বল্লম খাইয়ে উম্মত হই কান্দিল। মা ফাতেমা আজীবন উম্মত হই কান্দিল। আঁর রসুলর রক্তে জিগর হাসনাইনে করিমাইন, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু, আলী আসগর, আলী আকবর পর্যন্ত কারবালার জমিন এখনো পর্যন্ত হাঁ হাঁ গরি হাঁদের দে, হায় হোসাইন, হায় হোসাইন। চিল্লাই চিল্লাই হাঁদের দে, শুধু উম্মত হই হই নিজর জান্নান দি ফেলাইয়ে দে, রক্তর বইন্যা বোয়াই দিয়েরে ইসলাম্মান জারি গরি দিল দে, রসুলর বংশধর আজীবন হাঁদিলেও রসুলর বংশধরল্লাই মিন্নতান আদায় অইবো না। ওবা হঅ না। আজি আঁর ভাই অলে, অনরা মহব্বতে যে রসুলর মহব্বতে আই গেলেন, আঁর নবী হদ্দে, মান আহাব্বাহুমা, যারা আঁর নাতি দুনুয়ারে মহব্বত গরিবা, আঁর রসুলর নাতিরে যারা মহব্বত গরিবা, আটলান্টিক মহাসাগরর ফানি দোজখর আগুন নিবাইত ফাইত্তো ন। আঁই রসুলর নাতিল্লাই কেউ যুদি উগ্গা চোগর ফোড়া ফেলাই দয়, ইবায় দোজখর আগুন নিবি যাইবো। ইয়াল্লাই আজীবন আঁর রসুলর বংশধররে মহব্বত গরা ফরিবো। হবা হঅ না। এডে হনো দরদি কবরর ভিতরে আছে না? একমাত্র ফাইবা দে কারে? নুরুন নবীরে। ভালো যদি বাসতে হয়, বলো ভালো যদি, নবী তারানেওয়ালা, নবী, নবী তারানেওয়ালা, নবী প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানক, রসুলর খুশবুওয়ালা বানক। আঁর নবী খুশি অদে এরকম হাম্মুন আল্লাহ আমাদের প্রত্যেককে করার তৌফিক দান করো। সালাতুন ইয়া। عاشقوں کا دل بنایا آئینہ اللہ نے، عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشقِ رسول اللہ نے۔ সালাতুন। اللہ اللہ جب لگی ہے خلق پہ یارِ سوئی، دم نے مارا اور لیا کر اٹھ ذبیح اللہ نے، اس کا روشن کر دیا ہے عشقِ رسول اللہ نے۔ সালাতুন ইয়া। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায় ডাকতে জানি না। আরে ডাকার মতো, আরে ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। এক ডাকিছেন মুসা নবী, খোদার সঙ্গে গেছেন মিলি, দিয়েছেন পর্দা খুলি এশকে রব্বানা। ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায় ডাকতে জানি না। আরে ডাকার মতো সালাতুন ইয়া। আলহামদুলিল্লাহ। মাহফিল ইয়ান আঁর রসুলর দরবারত ফোঁইছ্যে, আল্লাহর দরবারত ফোঁছি গিয়ে। যে ওয়াজর লগে নামাজ ফিট অই যায়গই, মাহফিল ইয়ান আল্লাহর দরবারত কবুল অই যায়গই। অনারারে নামাজত এভাবে ফাইয়েরে বেশি খুশি অইলাম। ওয়াজ কবুল অইবল্লাই ইয়ান গ্যারান্টি। আঁর নবী হদা, খোদারে ডরাই জবিনত সইদা মারি দিয়ো, আল্লাহ জবিন ইয়ান তোঁয়ার ফক্কে সাক্ষী অই গিয়ে। নমাজ ফরগি দে এডে হোয়ালর ধুল বালু ন বাজে না। আঁর নবী হদন যেদিন মরি যাইবা, ছাডর এদ্দে মাডি যেত্তে জাফাই দিবো, কবর ইবা আঁধার অই যাইবো গই। ও হোয়ালর ধুল বালু বাইজ্জে দেগুন ইয়াখরুজু নূর, লাইট হিসাবে কবরত জ্বলিবো। বড় ভাগ্যবান। অনারারে দেখি সন্তুষ্ট। আল্লাহ আঁর নবীর উসিলায় আল্লাহ আঁরারে আশেকে রসুল বানাও। আরেক্কিনি জোরে বল। ভাই অল, মুরব্বি অল, আল্লাহর পিয়ারা মাহবুব নবী এই দুনিয়ার জবিনত তশরিফ আইন্যে দে শুধু আঁরারে শান্তি দিবাল্লাই। উম্মত অলরে কেনে বিয়াস্তত লই যাইবো। আজীবন আঁর নবী শুধু উম্মত হই হই কাঁদিল। উচ্চস্বরে বলুন সুবহানাল্লাহ। আল্লাহর পিয়ারা মাহবুব নবীর ধর্ম ফসাদ যেত্তে শুরু গইল্যো, শুরু গরনর ওয়ারে ওয়ারে আরবর জবিনর বড় বড় কাফের অল, শয়তান অল, আঁর নবীর ফিছে লাইগ্যে। কারণ এক্কান জিনিস ফাড়ি উডিলে ইয়ানরে বেয়াগ্গুনে ঠরাইতো চায়। হঅ না? وداعيا إلى الله بإذنه وسراجا منيرا। সূর্য উডিলে আর কেউ থামাইত ফারিবো না? ওবা জোরে হঅ না। এ হযরত কেবলা, এ ভান্ডার শরীফ ন যাই, ন যাই, ন যাই, শিরিক, শিরিক, শিরিক। হদ্দে তুই থাক, আঁই আই। ইতারা লাকি উঠে আই, ছুডি আই। থামাইত ফারিয়ে না? ফারের না? হঅ না। یہ بھنڈار نہیں، یہ پیارا رسول یہ جگہ میں موجود ہے۔ এডে আঁর নবী, নুরুন নবী আছে। মদিনার কানেকশন আছে তো, এডে নুরুন নবী আছে। উগ্গা দুয়া নঅ, বাছা বাছা, তাজা তাজা, 1700 অলি, আল্লার অলি, এই ভান্ডার শরীফত্তুন বার অইবো দে। জাগায় জাগায় বাত্তি জ্বালাইবাল্লাই। আছে না? সুবহানাল্লাহ হঅন না। আর এক্কিনি জোরে হঅন। আল্লার পিয়ারা মাহবুব নবীর ফসার ফসার যেত্তে বাড়ি গেল গই, কাফের অল উ উ গরের আঁর নবীরে কি গরিবো? রসুলে হদ্দে গাছ ফুজা, বাঁশ ফুজা, সতা, মূর্তি ফুজা, গাছ ফুজা, ঘর ফুজা, সূর্য ফুজা ছাড়ো। আল্লাহ যে উগ্গা আছে ইয়ানরে বিশ্বাস গরো। আল্লারে খানায়ে কাবা শরীফরে কবুল গরো। আঁরে আখেরি জমানার নবী হিসাবে স্বীকার গরো। উচ্চস্বরে বলুন সুবহান। মাথা ধরিগিয়ে না? কাফের অলর মাথা ধরিগিয়ে। এগুন কি হর আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম? চৌদ্দ গুষ্টির ফুজো, মূর্তি ফুজো। আঁর নবী ছাড়াইয়ে, জেরগা ডালে আই, আবার আঁরা ফুয়ালে দইদ্দে ধরগি। মূর্তি ফুজো রসুলে ছাড়াইয়ে, আঁরা আবার আই কি? ধরগি মানি বুইজ্জো না? কিছুদিন আগে না দুর্গা ফুজো গেইয়ে। আঁরার বউত ফজিলত অলা ফুয়া দোয়া লইবাল্লাই কিছু ন জানা। খবরদার। তই এই যে তোঁয়ারা মুসলমানর ফুয়া অলে, ভাই অলে, যেঁডে গেলাম গই, এই 10 হাতির সামনে যাইয়েরে যুদি হন দে, "অ মূর্তি নমস্কার", মূর্তিয়ে হদে কি দরকার? তোরে ডাইক্কে হনে? আঁরার জ্বালা আঁরার ফরান যার, এ দুয়া মানুষ আঁরাত্তে বারাই গেইয়ে গই দে মণ্ডপ বারাই ফেলা ফরিবো। তোঁয়ারারে হনে ডাইক্কে? উদু উদি যাইয়েরে আর এক ফসাদত বাইজ্জো না। রসুলে ছাড়াইয়ে, আবার আঁরা যাইয়েরে বাজি গই। কি হইলি দে ওডা? আবার হইয়েন। ও, ধর্ম যার যার উৎসব। হত চিটিং স্যার। হত চিটিংবাজি। উচ্চস্বরে হঅ, নাউজুবিল্লাহ। হতান সাইজ্জে না? হতান সাইজ্জে না? খবরদার! জীবনত রসুলে ছাড়াইয়ে দে জিনিস হারাম হইয়ে দে ইয়ান তুঁই কেন হালাল গরি ফেলাইলে? গাজীয়ে দ্বীনে মিল্লাত আল্লাহ বেয়াদবি গইজ্জে দে। গাজীয়ে দ্বীনে মিল্লাতে হইয়ে যে ধর্ম আলেম যার যার, সুন্নিও সবার, ইয়ান বেয়াদবি, ইয়ান বেয়াদবি গইজ্জে দে। আইয়ন, ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? তইলে আঁর নবী হদ্দে এগুন ছাড়ো। আল্লাহ যে উগ্গা আছে, ইয়ানরে বিশ্বাস গরো। আঁই কিয়র ধর্মর উদ্দি হনো আঘাত গরির দে ন। আঁরার ধর্ম পরিপূর্ণ অই গেইয়ে গই, اليوم أكملت لكم دينكم, আঁরার ধর্ম পরিপূর্ণ অইয়ে। এডে কিয়ত্তুন আকল অলা লোয়া ফইত্তো ন, ধর্মর ফরামর্শ অলা লোয়া ফইত্তো ন। Islam complete code of the life পরিপূর্ণ অই গেইয়ে গই, এডে কিয়ত্তুন অলা লোয়া ফইত্তো ন। ধর্ম ইবা উজু মানুষ ঝুঁকিবো দে। আঁরা কেনে মাইনষর ধর্ম উজু ঝুঁকি যাইয়ুম গই? এই ধর্ম ইবারে আঁর রসুল তাজা গরিবাল্লাই সারা পৃথিবীর যে মিশন শুরু গরিগিল, কাফের অল বেয়াগ্গুন হু হু গরা শুরু গরিগিল, আঁর রসুলরে বেইজ্জত গরিবাল্লাই। একজন ন, দুইজন ন, আল্লার পিয়ারা মাহবুব নবী মুসলমান গইত্তে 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 39 জন মানুষরে মুসলমান গইল্লো। হজন? কাফের অলর অত্যাচার যেত্তে শুরু অইয়ে, এই টাইমর মইধ্যে হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু কলমা ন ফরে, আঁর নবীর উগ্গা গরিব মিক্কা সাহাবী আছিল যায়েদ ইবনে আরকাম। ইবার বাড়িত গেইয়ে গই আঁর নবী, চাচার বাড়ি আবু তালেবর বাড়ি ছাড়িয়েরে। সাহাবি অলে বেয়াগ্গুন রসুলরে বেড়াই দিল, ইয়া রসুলাল্লাহ, অনে হনো মিক্কা ন যাইয়ন, কাফের অলে ষড়যন্ত্র অইয়্যে দে অনরে আঘাত গরিবাল্লাই। আঁর নবী হদ্দে, সাহাবি অল চিন্তা ন গরিগো, আঁই রসুলরে একালা মনে ন গরিগো, ইন্নাল্লাহা মাআনা, আঁর উয়ারে আল্লাহ আছে। উচ্চস্বরে বলুন সুবহান। ইয়া রসুলাল্লাহ, অন রসুলরে যুদি কাফের অলে আক্রমণ গরে, আঁরা সাহাবি অল হডে যাইয়ুম, এতিম অই যাইয়ুম গই। অন রসুল হনো মিক্কা ন যাইয়ন। আঁর নবী হদ্দে চিন্তা ন গরিগো, কি গরা ফরে ইন আঁত্তে জানা আছে। কাফের অলে এইভাবে ফসার ফসার যেত্তে বাড়া শুরু গইল্যো, কাফের অলর উগ্গা ফীর সাব আছিল, ইয়ামানত থাইকতো। ইবার নাম আছিল হাবিব বিন মালেক। হডে থাইকতো দে? ইয়ামান। ইবা কিছু দেহাইত থাইকতো আশ্চর্য জিনিস। তো কাফের বড় বড় কট্টর অল, আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওলিদ ইবনে মুগিরা, শয়তান অলে ফিরিয়েরে হদ্দে, আঁরার ফীর সাবরে হবর দে, আঁরার ধর্ম বড় না মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্ম বড়, উগ্গা ফরীক্ষা গরি। ইতারা দাওয়াত দিবাল্লাই গেল দে হাবিব বিন মালেকরে ইয়ামানর জবিনত। আঁরার যেইল্লা ফীর সাব, আঁরাত্তে যেইল্লা আছে, ইতারাত্তেও কি আছে? ফীর আছে। আঁরার বাফর নাম কি? আঁরার মুসলমানর বাফর নাম কি? আদম না? আরে, এই যে বাফ তুয়াই লই ন ফারে। এন্দু ভাই অলে বাফ তুয়াই লই ফেলে, এই বাবা লোকনাথ। আর তোঁয়ারা বাফ হারাই ফেলে দিয়ে। হডর হন মুসলমান আছে হইতে? মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল, মুসলমানর বাফ হযরত ইব্রাহিম আলাইহিস সালাম। ধর্মর ফসার ফসার যেত্তে আল্লাহর পিয়ারা মাহবুব নবী বাড়াই দিল, কাফের অলত্তু ছুটি গিয়ে গই, হদ্দে আঁরার ফীর সাবরে হবর দঅ, যাইয়েরে ইয়ামানর জবিনত হাবিব বিন মালেকরে বুঝা শুরু গরি, হাবিব ইয়ামানিরে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা আইয়েরে, আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা আইয়েরে, আঁরা 14 গুষ্টির ধর্ম রেখাই ফেলার, গাছ পূজা, বাঁশ পূজা, লতা পূজা বলে ছাড়ি দিতাম, ইবারে বলে নবী হিসাবে মানতাম, কাবারে কাবা হিসাবে কবুল গইত্তাম, আল্লাহ উগ্গা আছে দে ইয়ান স্মরণ গইত্তাম। অনে ন আইলে ইয়ামানত্তুন আরবত ন গেলে ধর্ম রক্ষা গরিত ফাইত্তাম ন। তুঁই তরাতরি আইয়ো। অ ভাই, ইয়ামানত্তুন ইবারে হায়ার গরি হাবিব বিন মালেকরে লই আইস্যে। হডে? আরবত। হডে? হেই টাইমত ভাই সংক্ষিপ্ত মানুষ মুসলমান অইয়্যে দে বেশর বানা অয়। কাফের অলে তো ঢোল ফিডের। আইস্যে আঁরার ফীর সাব। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এক দেখা দেখাইবো, উচ্চস্বরে হন নাউজুবিল্লাহ। কাফের অলে দলা বাঁধি যায়েদ ইবনে আরকামের বাড়িত গেইয়্যে, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তোঁয়ার ধর্ম বড় না আঁরার ধর্ম বড়? এক্কানা দেখা ফরিবো। নাউজুবিল্লাহ হঅ না। এনে ফারিবো ফান লার না? আইয়ন, তরাতরি, আঁর নবীরে হইতো গেল, আঁরার ফীর সাব আইস্যে, অনর লগে উগ্গা মোনাজারা অইবো। অনর হোদা বড়, না আঁরার হোদা বড়? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর রসুলর ঢাকত আছিল, পাশে আছিল। ইয়া রাসূলুল্লাহ, ইতারার দাওয়াত অ্যাকসেপ্ট ন গরিগো। কাফের অলে ষড়যন্ত্র গরিগো দে অনরে ময়দানত নি বেইজ্জত গরিবাল্লাই। অনরে বেইজ্জত গইল্লে আঁই আবু বকর সিদ্দিক বরদাস্ত গরিত ফাইত্তাম ন। অন রসুল তারার দাওয়াত ইয়ান অ্যাকসেপ্ট ন গরিগো। ইতারা ইয়ামানত্তুন উগ্গা মানুষ ভাড়া গরি আইন্যে। জগতে ন দেইলেও আঁর নুরুন নবী দেখের না? ইন্নী আরা মা লা তারাউনা। আঁর নবী হদ্দে, আঁই যিয়ান দেখি, পৃথিবীর জগতর কেউ ইয়ান ন দেখে। তাড়াতাড়ি হাবিব বিন মালেকরে আনি যা বুঝাইন্যে বুঝাইয়্যে। আঁর নবীরে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা হদ্দে, দাওয়াত ইয়ান হঅ না। আঁর নবী হঠাৎ গরি হদ্দে, এই কাফের অল, আঁই তোঁয়ারার দাওয়াত ইন অ্যাকসেপ্ট গইল্লাম। কবুল গর্গি। ও রসুল, কি হই ফেলাইলা? আঁর নবী হদ্দে, ইসলাম তো খোলা ময়দানত ফাইসালা অইবো। আসল কি নকল কি এদিনে বাই উডি যাইবো গই। আরে কিনি জোরে হইতে ইচ্ছা। জোরে হইবেন। সুবহানাল্লাহ, আলহামদুলিল্লাহ محبت لے کر زبان سے نکلے، قیامت کے دن سبحان اللہ، الحمدللہ فضیلت لے کر میزانوں کو پلہ پورا ہو جائے۔ خدا کی دربار میں کوئی چیز خالی نہیں۔ سبحان اللہ وسیلہ لے کر خدا کی دربار میں فریاد کرو، الحمدللہ کی وسیلہ لے کر خدا کی دربار میں فریاد کرو، یہ درود شریف کی وسیلہ لے کر خدا کی دربار میں فریاد کرو، اہل بیت کی وسیلہ لے کر خدا کی دربار میں فریاد کرو، غوث الاعظم منجھ بھنڈاری کی وسیلہ لے کر خدا کی دربار میں فریاد کرو۔ بندہ دل میں جتنے آرزو رکھتا ہے، خالص نیت کر کے خدا کی دربار میں فریاد کرو۔ بندہ کو سب کو آرزو کو اللہ پورا فرماتے ہیں۔ আল্লাত্তে কিছুর অভাব নাই অ ভাই, ডাকনর অভাব অইয়ে দে। ডাকার মতো ডাকলে খোদা কেমনে শুনে না। কানার লাইনে বাজে ডাকিন না জানিদ্দে ঝামেলা অইয়ে দে। আল্লাহ এক্কান আবার ন উনে। সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, হত সমস্যা অইয়ে বউ লই, ফোয়া লই, জাগা লই, সম্পত্তি লই, মামলা মোকদ্দমা লই। হত জীবনত গুনা জমি গেইয়ে গই। হেলাই দুলাই, আতিক্কে গভীর রাইতত 3টা বাজে উডি নয়নর ফানি ছাড়ি দিয়েরে, দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরি যেত্তে চোগর ফানি ছাড়ি দি আল্লার কাছে আত তুলি দিবা, আল্লাহ হদ্দে, فإني قريب, আঁই বন্দা ইবার ডাকত আইছি গই। এক্কানা মাঝে মিয়ালে উডা ন ফরিবো না? হডে, তাহাজ্জুদ। হঅ না? ইবা দিনে নটা গরি ফরে দে, ঠিক নে? হটা? উডো না? আতিক্কে ফেশাকে ধইল্লে এরি। ফেশাকে ধইল্লে উডো। আর সামনে শীতকাল আইলে তুম দেখ কসিবে ফজর। ধইল্লে আর উডো উডি অইবো না? না বিলে হই দিল তো। তার ফায়সালা হওয়া পড়ে না। আল্লাহ হেদায়েত গরক। আমিন হঅ। আইয়ন ভাইঅল, মুরব্বিঅল, কি বুঝাইতাম চাইলাম? তইলে কাফের অলের দঅত ইয়ান আঁর রসুলে ময়দানত এইল্লা হামত মানুষ বেশি। হামে গুনো হনো উগ্গা মাইয়াফোয়ার অঘটন গইট্টে। চার দোয়ানত যাই মাত্তর ফজরত হনো ইতাত্তে কেউ ফুছার লইয়ে দে না। অডা আজি কি ইয়ে কইতে আমি? ইতারে হনো কেউ ফুছার লইয়ে দে না। অনর গল বার অই যাইয়ে দে। হত্তর বেকুইপ্পা হতা। রসুলে হদ্দে, من ستر عيبا فستره الله يوم القيامة। হদ্দে কেউ যুদি এক্কান দোষ লুকাই ফেলো দে, কিয়ামতর দিন আল্লায় তোঁয়ার বড় বড় গুনা লুকাই ফেলাইবো। খবরদার, 24 ঘন্টা গিবত ন গরিবা হালি। গিবতত্তুন বাঁচো, চুগলগরিত্তুন বাঁচো। আঁরাত্তে জিনিস এগুন বাড়ি গেইয়ে গই, ঠিক ন? হেগুনত্তুন বাঁচো। আল্লায় আঁরা বেয়াগ্গুনরে হেদায়েত গরক। আর যা হইজ্জা বেয়াগ্গুন আঁর মা বইনত্তে। দুনিয়ার হইজ্জা দে এদ্দে। শহরর গুন আজনর লাই অস্তকার, এগুন অইলদে হইজ্জার লাই অস্তকার। আঁই গেরামত এক এক মাইয়াফোয়ার হইজ্জা দেক্কি দে 24 ঘন্টা ফইয্যন্ত আছে। ইতে হদ্দে আঁই যুদি নরম অই থাই, অতীতে জিতি যাইবো গই। ইয়াল্লা ফালস্তর আবার উডি যাইবো গই। ভাবিলে কইদ্দে। বিচার নলা। 24 ঘন্টা ফইয্যন্ত গলা তজ্জ অই গেইয়ে গই। গালদি আর মান ন আইয়ে। জামাইয়ে হদ্দে গল্লা। গোডা দিন গরি গোস। হ্যাঁ, তো কদম এক্কান ঘরত এক্কান বাআরত, তো হদ্দে আঁই তিরি এক চা চাইয়ো। গোডা দিন চাইয়ো ভাই। তো হদ্দে এক চা চাইয়ো। জামাইয়ে হদ্দে এন কালা গালি ঘরত গল্লা। হদ্দে তুঁই 5 মিনিট বইয়ো, আঁই আই। তার মানি অইয়ে কি? সোলা মাইন্নার দোয়ানত্তুন চুনা লই দুই টিঁয়ার, এবেলে গেইয়ে দে মসজিদত ডইলতো। মাজারত ডইলতো। এডে খুব ডইল্লো ভাই। আর কবার দিন ন ফারি ডইলতো গেইয়ে দে হডে? এক্কান টাইলস গরা মসজিদত ডলিয়েরে আই গেইয়ে দে। এইল্লা ফজিলত অলা বউ আছে না? তাইলে চুনার ফইসা উন অইলে দিবা দে এরি। আছে হত্তে দি। হতর মুসিবত। আল্লাহ হেদায়েত গরক, আমিন হঅ না। ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে, গোস্সা ন অইয়ো। ইক্কা যে ডিশের লাইন আছে না? ইবার আতত বাইত অই গেইয়ে। 24 ঘন্টা লাইল অইয়ে দে ভাই। আজান ফইয্যন্ত ন মানে দে এইল্লা নেককার বউ আছে তো। ওই আর ন মাতিস। আইয়ন, ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম, তইলে আঁর নুরুন নবী দঅত একসেপ্ট গরিগিয়ে না? হাবিবে ইয়ামনি যিবা হাবিব বিন মালেক ইবারেও বুঝাইয়া যাই লাইন টাইন গরি আইন্যে। খবরদার, তুঁই নরম ন অইয়ো, তোঁয়ার উদ্দি আঁরার ভরসা। ইয়মনত্তুন আইয়ার গরি আন্নি দে। ময়দানত আইস্যে, আইয়নর বাদদি কাফের অল হাজার হাজার সমাগম অইয়্যে, মুসলমান এদু আছে নাই যু? আবু জেহেল, আবু লাহাব, বড় বড় শয়তান অল বৈঠক গইল্লো। ধরো না 10-12 য়ান চেয়ার দিয়ে, 12-13 য়ান। ইতারার হাবিব বিন মালেক ইবারে বানাইয়্যে দে প্রধান অতিথি। ইবার লাই এক্কান চেয়ার বানাইয়্যে দে বড় আলিশান। মানে ইবারে বোয়াইয়েরে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হারা লাইয়েরে হতা ফুছার লইবো, আঁর নবীরে ময়দানত বেইজ্জত গরিবো। আল্লায় হদ্দে, "ওয়া তুইজ্জু মান তাশা।" আল্লায় যারে ইজ্জত দিবো, গোডা জগতে বেইজ্জত গরিত ফারিবো না? بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا یہ شاہ، تیرے شہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ সুবহানাল্লাহ। যারে আল্লায় ইজ্জত দিবো, এডে গোডা জগত বিরিলেও বেইজ্জত গরিত ফারিবো না? অবা হঅ না। হনোদিন ফাইত্তো ন। আল্লায় আশেক রসুল বানাও। চেয়ার রেডি গইল্লো 12 13 বার। প্রধান অতিথিল্লাই এক্কান সাইন গরিয়েরে বানাইয়ে। কাফের অল, আবু জাহিল বড় শয়তান আছিল, আমর বিন হেশাম, এই কাফের অল, হবরদার, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইলে কেউ থিয়াই ন যাইস গই, ইজ্জত বাড়ি যাইবো গই, যে চেয়ারত বইস্যে ইতারা ন লড়িবি, ইবারে হারাত লাই লাই আঁরা হতা ফুছার লইয়ুম, উচ্চ স্বরে হন নাউজুবিল্লাহ। আঁর নুরুন নবী ঘরত্তুন বার অইয়ে, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলর কদম মোবারক ধরি ফেলে, ইয়া রাসূলুল্লাহ, ন যাইয়ো। কাফের অল চতুর্দিকে উ গরের অনরে বেইজ্জত গরিবাল্লাই। আঁর নবীয়ে হদ্দে, চিন্তা ন গরিগো। ও আমিরুল মুমিনিন, আঁরে একলা বুলি ন ঠাইর গো। আঁর উয়ারে লামকানের আল্লাহ সঙ্গে রয়েছেন। ও রসুল, তো আঁত্তে বদ্দাইন ন আইয়ের। ফত্তিন তো অনে আঁর আগুদি থাইবেন। মৃত্যুর আগ পর্যন্ত অনে আঁর আগে থাইবেন। কিন্তু আজি আঁরে এক্কানা সুযোগ দঅ, আঁই অনর আগুদি থাকি। কিয়া? হদ্দে রসুল, ফাআরে ফরবর হনো হনো হাইঞ্জিত্তুন যদি উগ্গা তীর মারে দে অয়, আগে আঁর সিনাত লাইলে আঁর অন্তর শান্তি ফাইবো। অনে রসুল ইক্কিনি ফিছদি থাকন, হত বড় আশিকে রসুল আছিল সব। ইয়াল্লাই আঁর নবী দুনিয়াত্তুন গেইয়ে দে, ডাইরেক্ট রওজা মোবারকত্তুন ডাকি লই ফেলাইয়ে দে ন না। উদখুলুল হাবিবা ইলাল হাবিব। আঁর বন্ধুরে আবু বকর সিদ্দিকরে আঁর ডাইড্ডা হদি গল্লাই দঅ। আঁই আবু বকর সিদ্দিকরে লইয়েরে লাকিয়া রাব্বাহু, সরাসরি আল্লাহর লগে সাক্ষাৎ গরাই দিয়ুম। যেইল্লা মহব্বত গরি গেইল্লা দলিল অই গেইয়ে। আঁর নবী যেদিন দুনিয়াত্তুন তশরিফ লই গেইল, গোটা সৃষ্টি জগৎ হাইন্দিল। উগ্গা মানুষর চোগর ফানি ন আছিল, ইবা আবু বকর সিদ্দিকর। সাহাবি অল বেয়াগ্গা গরি লইয়ে। হবুক ইবা শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা নবীর উয়ারে আছিল। ইবা আঁরারে সান্ত্বনা দের, বেয়াগ্গুনরে সমাধান দের, ইবার চোগত কি নাই? হযরত ওমর তো কলা তলোয়ার লই ঘুরের। কেউ যদি আঁর নবী দুনিয়াত্তুন গেইয়ে হর ইতারে কতল গরিগম, কারণ আঁই আঁর নবীরে হান লাগাইয়ুম নি দে, আঁর নবী ভিতরে মাতের দে রব্বি হাবলি উম্মতি। চোগর ফানি নাই। আবু বকর সিদ্দিক, আঁর নবী দুনিয়াত্তুন ওফাত অইয়ে দে সোমবারে, দাফন অইয়ে দে বুধবারে। হঅ না? শুক্রবার যেদিন আছিল, খুতবা দিবাল্লাই আবু বকর সিদ্দিক যেত্তে মিম্বর মোবারকত উইট্টে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জবানদি দে ফোড়া ফোড়া গন্ধ বারর। মুখত্তুন ফোড়া ফোড়া। ইয়া রাসূলুল্লাহ হইয়েরে যেত্তে আতিক্কে খুতবার ডাক মাইরগে, হেদ্দুরে চিত অই ফরি গেইয়ে গই। আরবের বড় বড় বিশেষজ্ঞ, প্রফেসর অল, ডাক্তার অলে, তেঁরে চিকিৎসা গরিয়েরে চাইল দে, উয়ারে উয়ারে প্রফেসর অলে চোগর ফানি ছাড়ি দিয়ে। ও রসুলর সাহাবি অল, আঁর নবী গেইয়ে ফইজ্জন্ত আবু বকর সিদ্দিকত্তুন চোগর ফানি ন দেকি, কিন্তু ইবা তো নবীল্লাই এত হাঁদা হাইন্দে, হইলজা ইয়ান তো জ্বলি গেইয়ে গই। কেউরে ফকাশ ন গরে, ভিতরে হাইন্দে দে হইলজা জ্বলি গেইয়ে গই। এইল্লা গরি আঁর নবীল্লাই আবু বকর সিদ্দিক হাইন্দিল। সাহাবি অলে বেড়াই ধইল্লো, আঁর নবী বার অইয়ে। কাফের অলে বুদ্ধি গরিগিয়ে না? কেউ ন থিয়াইবে, যে যেদ্দুরত আছে এদ্দুরত বই থাইবে। আল্লায় দেখের না? নজর আল্লাহ। আল্লায় এন দেখা দেখের দে। কারণ আল্লায় হদ্দে গোডা জগতের 18,000 মখলুকাত চাই থাকে দে আঁই আল্লার মিক্কে। আঁই হনো গোস্সা অই যাইন্নি, বেজার অই যাইন্নি। আর আঁই আল্লাহ কি এরি হইত ফারনি? حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم۔ আঁই 24 ঘন্টা চাই থাই দে আঁর নুরুন নবীর মিক্কে। আঁর নবী হনো গোস্সা অই যাইবো? আঁর রসুল আইস্যিল দে এদিন কাবা কে কাবা রুয়ে মোহাম্মদ। কাবা ইয়ান এনে কাবা, এডে মূর্তি আছিল দে সরাইন্যা কেউ ন আছিল। ইয়াল্লাই কাবায় হদ্দে, আঁই কাবারে কাবা হিসাবে রূপান্তর দিবাল্লাই আইস্যি দে ইবা রসুল নবী মুহাম্মদ রাসূলুল্লাহ। কাবা ইয়ান, ইয়াল্লাই আল্লায় কয় দে, কাবা ইয়ান ঘুরনর স্থান, মদিনা ইয়ান ইমানর স্থান। কাবা ইয়ান ঘুরনর স্থান, মদিনা ইমানর স্থান। আল ইমান লা ইয়ারিজু ইল্লাল মদিনা। ইমান কডে? কডে? মদিনাত। আজীবন ইমান ছাড়া ঘুরিলে হাম অইবো নি? ইয়াল্লাই আগে রসুলর খুশবু লইয়েরে ঘুরিগো, এক এক কদম দিবা জীবনর গুনাহ মাফ অনত থাইবো। আঁর নবী মেলাত আইস্যে। আল্লায় ফেরেস্তা অলরে অর্ডার দিল, ওই ফেরেস্তা অল, ইতারা কিসে অন্যায় গরি ফেলাইলো আঁর নবীর লই? আঁর নবীরে হারাইলাই বলে, ইতারা বলে সাইনত বই বই কথা কইতো। ওয়া মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খায়রুল। ইতারা কি শিয়ানা? ইতারাত্তুন বড় শিয়ানা ন নয় খোদা। ফেরেস্তা অলরে অর্ডার দিল দে, এক একজন যাইয়েরে এক একজনর ঢাকত থিয়া গই। থিয়াইয়েরে কি গরিবি? হান্নান দুনুয়ান ধরিবি। আঁর নবী আইস্যে মাত্র না ফরফরাই তুলি দিবি। কি ফাটাইল দে? হেইসে হন নি? ফেরেস্তা ফাটাইল দে। হান্নান ধরি। দেখো, ইয়ান আর উগ্গা দলিল। ন মাইত্তো। তাড়াতাড়ি ফেরেস্তা অলে, বদরর যুদ্ধত ফেরেস্তা আইস্যিল দে না? কোরআনর দলিল আছে না? একজন ন, দুইজন ন, কয় হাজার? হন, 3000, 5000। বদরর যুদ্ধত আল্লায় কি ফাটাইয়্যিল? ফেরেস্তা ফাটাইয়্যিল। কাফের অলে হদ্দে, এন্ডে তো মানুষ আছিল 313 জন। হেদুন মানুষ হত্তুন অই গেল গই? আর এক এক সাহাবির আতে গুন দুই চাইর 10 হাত অই গেল গই। কারণ ইতারার আতর ভিতরে খোদার আত গলাই দিল বিলে হদ্দে। আল্লায় রক্ষা গইল্লে, ইজ্জত গইল্লে যে অনুপাতে ইজ্জত গরি ফেলিবো। আরেক্কিনি জোরে হঅ। তাড়াতাড়ি জাগায় জাগায় বেয়াগ্গুনে বই লই, ফেরেস্তা অল জাগায় জাগায় থিয়াই লই। আল্লার পেয়ারা মাহবুব নবী যেত্তে কদম মোবারক রাখিল, ফেরেস্তা অলে হদ্দে, আইয়েরে আঁরার নবী শুধু জগতে রসুলরে মহব্বত গরে দে ন, আঁরা ফেরেস্তা অল নবীরে মহব্বত গরি। ملائک لگاتے ہیں آنکھوں میں اپنی، شب روز ہانکیں مزار مدینہ۔ ফেরেস্তা অলে হদ্দে, গোডা জগতর মানুষর লাই তুর ফাআর এগুন মাডি এগুন সুরমা অইয়্যে, আর আঁরা ফেরেস্তা অলর লাই রসুলর রওজার মাডি এগুন সুরমা অইয়্যে। ملائک لگاتے ہیں آنکھوں میں اپنی، شب روز ہانکیں مزار مدینہ۔ ফেরেস্তা অলর লাই আঁর রসুলর রওজার মাডি এগুন কি? সুরমা। ফেরেস্তা অলে আঁর নবীরে বেশি মহব্বত গরে। রসুলে পাক আইয়্যোনে রুয়া রুয়ারে আবু জাহেল এক কপালে থিয়াই গেইয়্যে, এই খবরদার, কেউ ন উডিবি। কেউ? আবু লাহাবে হদ্দে, হতা ঠিক কইয়্যস, কেউ ন উডিবি, তুই কিল্লাই উইট্টস দে? কেউ ন উডিবি, তুই ঠিক আছে, কেউ তো আইজো ন উডে। তোরে হনে উইট্টো কইয়্যে? হদ্দে, আঁই এনে উইট্টি দে, আঁর কান্নান চা না। আঁর কান্নান চা। হদ্দে, তোর কান যেনে চাইয়্যুম, এইল্লা আঁরার দশা এইল্লা অইয়্যে দে নি। আর কি চাইবো? আঁরারও এইল্লা কানর তোরা ধরি ধরি ইজ্জত রক্ষা গরিগিয়ে না? হনে? হনে? আল্লায় হদ্দে, হডে জগতত খোদারে তোয়ার দর, فاتبعوني يحببكم الله। আঁর নবীর এত্তেবা গর, আঁর রসুলরে অনুসরণ গর, নবীরে অনুসরণ গরি গোস, আঁই খোদারে ফাইতে আর বেশি দেরি অইতো ন। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আঁর নবী যুদি হঅ, আজিয়া জুমার নামাজ ফরা ফইত্তো ন, আল্লায়ও হদ্দে ফরা ফইত্তো ন, আঁর নবী হই দই গিয়ে গই। من يطع الرسول فقد أطاع الله। আঁর রসুলর ফাইসালা ইয়ান আল্লার ফাইসালা। চাই হনো ফতুয়া আছে নি, কও না? হাবিবে ইয়মনি, যিবা এমনত্তুন আইন ন ফারিবার কানত টানত ন ধরে, ইবা এক কপালে উডি আঁর রসুলর কদমত ফরি গিয়ে গই। ও বুক, এমনত্তুন যিয়ান মনে মনে ঠার গেলাম, ইয়ান তো দেই দ দ দই গিয়ে গই। আঁর নবীর কদমত ফরি বেড়াই ধরি, ও রসুল, হে আরবর মানুষ, অনরে চিনিত ন ফাইল্লো, আঁই ইয়মনত্তুন আইস্যি দে অনরে চিনিত ফারগি, আঁর লাই চেয়ার এক্কান সাজাইয়্যে, ইয়েনত আগে অনে বই যন, আঁই অনর কদমত থাকি, ইয়েনত্তুন বড় ফাইসালা আর কিছু ফাআ যাইতো ন। এতদিন চেয়ার সাজাইয়্যে দে ইয়েনত বোয়াই দিল দে কারে? আবু জাহিলে হদ্দে, হাম্মান অইয়্যে নে, ফুতরে আর দিয়ো ইস্টাম ন। যে হাম গরি দিল, আঁরার ইজ্জত খাই ফেলাইল। ন মাইত্তো, আঁরে যে তাইয়ার গরি আইন্নো, তইলে আঁর মিক্কা চাই থাকো, আঁই কি ফাইসালা দির? ইয়া রাসূলাল্লাহ, আঁই হাবিব বিন মালেক, আঁই ইয়মনত্তুন তারা হায়ার গরি আঁরে আইন্নি, বেয়াগ্গুনে আঁরে ফীর সাব হিসাবে মানে, গুরু হিসাবে মানে। অনর হতা ইয়মনর জবিনত আঁর হান উড়াই ফেলাইয়্যে, এইল্লা গরি বুঝাইয়্যে। তো বুঝাইয়্যে যে তাঁই এই ইয়মনর জবিনত মানুষর বিচার আচার গরি, সালিশ বিচার গরি, গুরাগারা যেগুন ফাঁদরি অল আছে, মলই অল আছে, এগুনে আঁত্তুন ফরামর্শ লই যা, তার মানে বড় জ্ঞানী মানুষ। হবা হঅ না? হুজুর, ইতারা যে হারে বুঝাইয়্যে আঁই বুঝিত ফারগি। আঁই এদিনে নিয়ত গরিয়েরে, ইয়মনত্তুন যেত্তে ঘরত কদম বাড়াই, বাআরে কদম বাড়াই, আঁই আরবত আইবার সমত তিন্নান জিনিস নিয়ত গরগি। এই তিন্নান জিনিস যুদি আঁই আখেরি জমানার নবী ইবাত্তুন ফাই দে অয়, আরবর মানুষ কেউ কলমা ফরক বা ন ফরক, আঁই হাবিব বিন মালেক ইবার আতত কলমা ফরি ফেলাইয়্যুম। এই ইয়মনত্তুন আইস্যে দে ইবা ফাইসালা দেদ্দে। তান নবী তাবাসসুম, মুচকি আঁসি দিল। কারণ আঁর রসুল আঁসিলে গোডা জগৎ আঁসে ফান লাইগবো। ওবা, কিছু ফাইয়্যো না? ইয়া রাসূলাল্লাহ, কিছু ফাই ন ফাই, তিন্নানত্তুন এক্কান ফাই ফেলাই। হদ্দে ইয়ান কি? হদ্দে অনর সুরতর মইধ্যে আখেরি জমানার নূর ইয়ান আই গেইয়ে গই। وہ نور محمد ہے، وہ نور خدا کا، محمد کا صورت ہے نور خدا کا۔ অনে যে আখেরি জমানার নবী, ইয়ানর এক্কান বড় নূরুন নবী দে ইয়ান আঁই সুরতর মইধ্যে ফাই ফেলাই। ফাইয়্যে না? کہنے والے کہتے ہیں شکل مصطفیٰ پر کر نور خدا آئے ہیں آمنہ کی آنگنوں میں۔ সুবহানাল্লাহ। নূরর খোদা আইস্যে মা আমেনার ঘরত। আল্লায়, আঁর নবীয়ে হদ্দে, খোদারেও ন তুয়াইস, বেহেস্তও ন তুয়াইস। ও উম্মত অল, তো কি তুয়াইয়্যুম? হদ্দে আঁই রসুলর মিক্কা গম গরি চাই থাকো। আঁই রসুলর মিক্কা চাই থাইলে আঁর ভিতরে খোদার তজল্লি ইয়ান ফাই ফেলাইবো। বেহেস্তত গেলে এন্ডে ফল ফুরুট ফাইবা দেরি। নবীয়ে হদ্দে আঁরে চঅ, আঁত্তুন বড় নিয়ামত পৃথিবীত আর কিছু নাই। বেহেস্ত ইয়ান আঁই রসুলর কদমর ধুলা দি বানাইয়্যে দে, এন্ডে লই ফল অই ন যাইয়্যো। جنت سجی ہوئی میرے نبی کے نور سے، نبی کے نور سے۔ جنت سجی ہوئی میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کا دھول ہے، جب دل کے آئینے میں محمد رسول ہے۔ জান্নাত বানাইয়্যে দে আঁর রসুলর কদমর ধুলা দি। জান্নাত লই ফল অই যা ফইত্তো ন, জান্নাতর মালিক ইবা তোয়া ফরেদ্দে। আরে কিনি জোরে হঅ। শান্তি লার নি? আল্লায় আঁরারে আশেকে রসুল বানক। কি গইল্লো? চেয়ার দিয়্যে না? তিন্নানত্তুন এক্কান ফাইয়্যে না? বাকি আছে দে দুইয়ান। আবু জাহেল আগরি লইয়্যে, অবু কে ফুতরে আনিলাম দে, ইবা তো গলে গিয়ে গিয়ে দে। ইবারে হায়ার গরি আইল্লাম দে কিছু না কিছু দেখাইবো। ইবা তো নিজে বাজি বই লইয়্যে। কি রসুলর জবান ইয়ান এন এক্কান জবান আছিল, আঁর নবীর লই কেউ হতা হইলে ইবা আর ফার ন ফাইতো, ইবা আঁর রসুলর ভিতর ঢুকি যা ফইত্তো। কারণ আঁর নবীর জবানে পাক ইয়ান এত সুন্দর, এত সুন্দর ভাষা আছিল। উচ্চস্বরে বলুন সুবহান। আল্লায়ও কোরআন শরীফত হদ্দে ন না, يعرفونه كما يعرفون أبناءهم। ইতারা রসুলরে এন চিনা চিনতো নিজর ফোয়াত্তুনও বেশি। ন মানে কা, শুধু ক্ষমতা যাইবো গই দে। হঅ না। ন মানে কা? নইলে এন চিনা চিনতো দে নিজর ফোয়াত্তুনও বেশি। আইয়ন তাড়াতাড়ি। তইলে এক্কান ফাইয়্যে, বাকি অইল দে। ও রসুল, অনে আইয়ন, হডে যাইয়ন, আইয়ন। কাফের অলে উ গরের, হদ্দে কি রে চাইর? লই যাইতে লই যাইতে আঁর নবীরে হাবিবে অমনি লই গেল গই দে জবলে আবু কুবাইস ফাআরর ফাশত। জবলে? এডে কিল্লাই আনিলা ইবা ফাত্তরর হালা ফাআর? ও হাবিবে অমনি, আঁর নবী হদ্দে, এডে কিল্লাই আইন্নো? কাফের অলে আগারি চাই লইয়ে। ইয়া রাসূলুল্লাহ, আঁই ইয়মনর জবিনত্তুন কদম দি দে, আঁই আর এক্কান জিনিস ফাইসালা গরি ফেলাই, যিবা আখেরি নবী অইবো, যিবা শেষ নবী অইবো, ইবার পাওয়ার, এত পাওয়ার থাইবো, ইবারে আল্লায় এত পাওয়ার দিয়ে, ইবা দুনিয়ার জবিনত যুদি কদম রাকে দে অয়, ইবার ক্ষমতা ইয়ান আসমানর জবিনতও চলিবো। যিবা শেষ নবী অইবো, ইবা দুনিয়াত থিয়াই থাইলেও আসমানত ইবার ক্ষমতা। তে আঁর নবী হদ্দে, কি হইতে লাইগ্গো দে? ও রসুল, এ চান যিয়ান দেহা যার, আঁই চাইদ্দে ইয়ানরে দু টুরা গইল্লে, এক্কানা কাফের অলর মন, যিয়ান সংশয় আছে, ইয়ান ভাঁঙি যাইবো গই। আবু জাহিলে হদ্দে, এক্কান দরকারি হতা হইয়্যে যে তখন বাদে। এই, ইয়ান কঠিন মিক্কা অইয়্যে। ইয়ানত আঁর ভাইফুত বাইজ্জে। ইয়ানত্তুন ছুডাছুডি নাই। আঁর নবী তাবাসসুম, মুচকি হাসি দিল। ও হাবিবে অমনি, ইয়ান অই গেলে খুশি অইবা না? হদ্দে অই যাইয়ুম গই। کافر سب مل کر نبی کو کہتے ہیں، یا رسول اللہ چاند کو دو ٹکڑے کر۔ ارے پیارا رسول نظر لگا کر دیکھتا ہے، ارے وہ بھی کر کے دکھایا ہے، وہ نبی ہمارا ہے، وہ بھی کر کے دکھایا ہے۔ جس کا کوئی ثانی نہیں، وہ نبی۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی حد ہے نہ کنارہ۔ صلاۃ یا الذی انشقت لہ القمر۔ الذی انشقت لہ، দু টুরা অইয়্যে না? ও না? গইর্গে না? গইর্গে দে গইর্গে, এক্কান চান ছিঁড়িয়েরে আঁর রসুলে ডাকিয়েরে ফেলাই দিল দে আবু কুবাইসত, আর এক্কান ফেলাই দিল দে জবলর রহমতত। اشارہ سے چاند چیر دیا، گئے ہوئے سورج پھیر لیا، گئے ہوئے دن کو عصر لیا، یہ تابوت ہوا تمہارے لیے۔ সুবহানাল্লাহ। ফেলাই দিয়ে না? লাগাই দিয়ে না? ছিঁড়ি দিয়ে না? ওহো! হাবিবে মনে হদ্দে, এত নুরুন নবী কেনে নসিবে ধইল্লো? কাফের অল তো ঠান্ডা অই গেইয়ে গই। অবুক, ইবা কি লই আঁডিদ্দে? اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ নবী ইবার লই বাজিলে উম্মতর তকদির পরিবর্তন অই যাইবো। আরে কিনি জোরে হন। হাবিবে এমনে তইলে দুইয়ান কি অইয়্যে? আঁর নবী হদ্দে, আর আছে না? ও রসুল, এক্কান ফাই ফেলাইন দে চেহারাত, নুরুন নবী দে ইয়ান দলিল অইয়্যে। আর এক্কান অইলদে রসুল ইবা যে যিয়ান ইয়ান ফারে ইয়ানর দলিল অইয়্যে। আর এক্কান আঁই হইতাম ন, যিবা আখেরি নবী অইবো, ইবা গায়েব জানে। তইলে আঁই আর এক্কান নিয়ত গরি দে ইয়ান আঁর মনত থাই গেইয়্যে, ইয়ান অনর রসুলত্তু খোলা ময়দানত আঁরে হোয়া ফরিবো। বুঝত আইয়্যের না? অনর রসুল দে গায়েবর নবী, ইয়ান গোডা আঁই তো জানা আছে, আঁত্তে বুঝত আই গেইয়্যে। এহন জগতরে বুঝাই দিয়ার ফরিবো দে। কাফের অলে চাই লইয়্যে, আঁর ভিতরে কি গুজরের ইয়ান হই ফেলাইলে, এডে কেউ কলমা ফরক বা ন ফরক, আঁই হাবিবে এমনে এই মুহূর্তত অনর কদমত ফরি যাইয়ুম। আহা, ইবা হত নবী, হত গর গায়েবর নবী। اور کوئی غائب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں۔ আঁর নবী হদ্দে, যেডে খোদা আঁত্তুন গায়েব ন, এডে তোরা কি? যেডে খোদা আঁত্তুন কি ন? গায়েব ন, আরগুন তো কিচ্ছু না। আহা, তাড়াতাড়ি। আঁর নবী হদ্দে, ও হাবিবে ইয়ামনি, ইয়ামনত্তুন আইবার সমত তুঁই এক্কান নিয়ত গরি ফেলাইলা, বউত বছর তুঁই বিয়া ন গর, এলাকাত বিচার আচারত তোঁয়ার উগ্গা প্রসিদ্ধ অই গেইয়ে গই। এক্কান বদনাম আছিল দে তুঁই বিয়া ন গরো দে ইয়ান। তই বউত বছর বাদে হলে বেকলে বিয়া গরি ফেলাইলা, বিয়া তো গইল্লা, আর এক ফেঁচত বাজি গেলা, বউত বছর তোঁয়াত্তে ফোয়াছা ন অয়, হদে বিয়া গরি তো আরেক বাজা বাজজি, এহন এত বছর যেত্তে বিয়া ন অয়, তহন তুঁই আতিক্কা হঠাৎ গরি খোলা ময়দানত আল্লার কাছে ফরিয়াদ গরগিলা, আল্লাহ উগ্গা ফোয়াছা আঁরে ন দিলে, আঁই শরমান যিয়ান জোড়া ইয়ান যাইবো গই, অ খোদা যেইল্লা মনে হইলে উগ্গা আঁরে ফোয়া দঅ, হঠাৎ গরি অই গেল দে উগ্গা মাইয়্যা, মাইয়্যা অই গেল দে ইবা বউয়া অইয়া, লেংগা অই গেইয়ে গই, ইবার নাম লাইক্কো দে সতিহা, তুঁই ইবা লইয়েরে আরেক ফেরেশানত ফরি গেলা। হঠাৎ গরি এই আরবত্তুন সংবাদ এক্কান যাইয়েরে ফোঁইছ্যে দে আখিরি জমানার নবীর ফাইসালা যেত্তে দি ফেলাইয়্যে, তুঁই মনে মনে খিয়াল গরি ফেলাইলা, আঁছা আঁছা যুদি নুরুন নবী অই থাকে, আঁই দুইয়ান ফাইসালা আরবত্তুন লইয়ুম, আর এক্কান ফাইসালা লইয়ুম দে আঁর মাইয়্যা সতিহার লাই, আঁর মাইয়্যাউয়ারে আঁই রসুলর নুরুন নবীরে দঅত দি আনিয়েরে, আঁর রসুলর আতদি আত বুলাই দিয়ুম, আঁর মাইয়্যাফোয়ার বউ ভাতও যাইবো গই, ঠেং ইয়ানও ভালা অই যাইবো গই। উচ্চ স্বরে হঅ সুবহান। হাবিবে ইয়ামানি হদ্দে, আর ফুছার লইতাম ন, সাদ্দাকতা ইয়া রাসূল। কদমত ফরি, রসুল, আঁরে কলমা ফরাই দঅ। এডে কেউ ফরক বা ন ফরক, আঁর নবীর জবানে ফরাই দিল, লা ইলাহা। আবু জাহেলে হদ্দে, কলমা তো ফরি ফেলাই, তুই ফুতরে হনে দিয়্যে চাই। কিয়ত্তে দিয়্যে বুইজ্জো ন? এই কাফের অল, গোডা আরবর জবিন যুদি আঁরে যুদি দলিল গরি লেখি দি ফেলাইলে আঁই এইল্লা খুশি ন অইতাম, আঁই নুরুন নবীর ইমান ইয়ান ফাইয়েরে যে খুশি অই। আঁরে গোডা আরব লেখি দি ফেলাইলে আঁই কি ন অইতাম? তোঁয়ারাত্তে দিয়া ফইত্তো ন। আঁই এক্কান বড় নিয়ামত লইয়েরে বাড়িত যাইর গই। আঁর নবী দোয়া খাইর গরি দিল। মানুষ তো হম ন দে। আল্লাহু আকবার। আঁই এক্কা হাপ্পাই ন চাই দে না। আসে গেল ইয়ো ভাই। আর আইস্তো না বইয়ো ভাই, এর দূরত। আল্লাহর শরত, ইন্দি তরাতরি বাতি কেতন দিয়া শুরু গরিব। আর চিন্তা গরা ফাইত্তো না। ওয়াজ যাইলে গই বাত্তুন লইতে বাইরে যাইতে পারিবে। আল্লাহ কবুল গরক, আমিন হন। আর ওদিনে মিলাদত্তুন যাইতে যাইতে একজনে লই ফেলাইল দে 500। ইতারে হইদ্দে ওডা দুয়া প্যাকেট লই ফেলাইলে যেন ন ফাদে, ইতারে উগ্গা দি ফেলাছো না। হদ্দে হুজুর ইতার লাই জগন নাই দিয়ে দি। এইল্লা বউত ফজিলতওয়ালা মানুষ আছে না নাই? আইলে লাইট লই যাইবে গই দিয়ে দি। আছে হ। অবা জানো। এডে তার জাগা নাই ন? হন্ডে? ইতারা তো বই যঅ না, বই যঅ। আচ্ছা, ন আইলে জোর গরি ন ডাইক্কো। আবার এইল্লা আঁই বউত রাস্তাঘাটে মিলাদ গরি ডাকিলে কবায় বাই যাইবি। ইয়াল্লা যে জিন্দি তিয়াই থাকে গম লাগে। কারণ ডাইলে যাইগি দি। আল্লাহ আঁরারে আশেকে রসুল বানক। ওবা, ইমান ফাইয়্যে না? ফাইয়্যে না? ইমান ফাই ফেলাইয়্যে ভাই। কি ইমান জিনিস ফাই ফেলাইল? চিন্তা গরন। হাবিবে ইয়ামানিরে আঁর নবী দোয়া খাইর গরি দিল। যঅ গই, আর কিয়রে লাইগতো ন, আঁই নবীরে ফাই ফেলাই দই গেই গই। ফঁতত ফইল্লেও লাভ, জিন্দা অইলেও লাভ, মরি গেলেও লাভ। কারণ তুঁই নুরুন নবীরে নসিবে ধরি গেই গই। হাবিবে ইয়ামানি আরবত্তুন যার গই দে একবার যার, একবার রসুলে পাকর চেহারা মুবারক চাই থাকে। হদ্দুর যার, হদ্দুর চার। আঁর নবীয়ে হদ্দে দোয়া গরি দি, চিন্তা গরা ফইত্তো ন। ইবার মনে মনে ভাবের দে কলমা তো ফরি ফেলাইলাম। আঁর নবীরে হঁত্তে আঁই ইয়ামনত দঅত দি লই যাইয়ুম। আঁই যুদি ইসলাম ইয়ান এডে অসম্পূর্ণ থাই গেইয়ে গই। আঁর নবী ফাইসালা গইল্লে আঁই যাইত ফারিগম। আঁর নবী দঅত লইলে আঁই ইয়ামনর জমিনত লই যাইত ফারিগম। এহন কেন গরিগম, রসুল আঁই যাইর গই। ইসলাম ফরিপূর্ণ অইলে আঁই অনরে দঅত দিয়েরে ইয়ামনর জমিনত লই যাইয়ুম। আঁর মাইয়্যাউয়া ভালা গরিবেল্লাই। দোয়া খাইর লই হাবিব বিন মালেক ইয়ামনর জমিনত যাইয়েরে ফোঁইছ্যে। যঅনর বাদদি ঘরর দরজাত যাইয়েরে উগ্গা সালাম দিল, "আসসালামু আলাইকুম ইয়া আহলাল বাইত।" ঘরর দরজাত যাইয়েরে উগ্গা কি দিল? সালাম দের দেন, উয়ারে উয়ারে ঘরর ভিতরত্তুন উত্তর আইয়ের, "ওয়ালাইকুম আসসালাম।" হাবিব বিন মালেক হদ্দে, সালাম লইন্যা মানুষ তো এই ঘরত লাকি ন যায়। সালাম লইন্যা মানুষ তো। হঠাৎ গরি দরজা খুলি দিল, নিজর মাইয়া সতীগা বাফর মিক্কা চাইল অইয়ে, জবানও খুলি গেইয়ে, ফাও ঠিক অই গেইয়ে গই। কিরে অজি, তুঁই কেন এইল্লা অই গেলা? আব্বা রসুল, ও আব্বাজান, ও আব্বাজান, অনে হডে গেলান? আরবর জবিনত যাইয়েরে হন নবীর আতত কলমা ফরি ফেলাইলান? নবী ইবা তো অনরে কলমা ফরাই দিয়ে, ঘরর দরজাত আই মত্তর আঁরে নাম ধরি ডাক মাইরগে। এ নামর উয়ার উয়ার আঁর জবানও খুলি গেইয়ে গই। আঁর নবী ইবা আঁরে হদ্দে, তোঁয়ার আব্বারে ইমানর দরজা দি ফেলাই, জান্নাতর টিকেট ধরাই দি, তুঁই এক্কানা ধরি ফেলো, তোঁয়ার বাফর টেনশনান আঁই দূর গরি দি, তোঁয়ার জবানও খুলি দি, তোঁয়ার ফাও ভালা অই যাইবো গই। উচ্চ স্বরে হঅ সুবহান আল্লাহ। হাবিব বিন মালেক, এ হাবিবে ইয়মনি বলে বাদি বার অই খোলা ময়দানত সইদাত ফরি ফরি গুজরি গুজরি হাঁদের। ইয়া রাসূলুল্লাহ, আঁই আইজো ইয়মনত্তুন আই ঘরত ফোঁছি ন ফারি, ইয়ার আগে তো নুরুন নবী আঁর ঘরত আই গেইয়ে গই। আঁই আইজো ঘরত আই ফোঁছি ন ফারি, ইয়ার আগে নুরুন নবী ঘরত আই হাজির অই গেইয়ে। এত্তন নুরুন নবী উবা আঁরার নসিবে ধরি। আল্লাহ আঁরার উগ্গা সালাম আঁর রসুলর রুহ মুবারকত ফোঁছাই দঅ। আর এক্কানা বড় গরি হঅ। হদ্দে হনো উম্মত অলে যুদি পৃথিবীর হনো প্রান্তত্তুন যুদি আঁই রসুলরে সালাম দে, আঁই নবীর দরুদ শরীফ ফরে, আঁই আর রওজাত থাই ন ফারি, আঁই এই পৃথিবীর প্রান্তত আঁর উম্মত ইবারে আঁই রওজাত্তুন চাই থাকি। আহলে মুজতাবা ওয়া আরাফাহুম, হন উম্মত তো আঁই রসুলর উদ্দি দরুদ শরীফ ফরে, চেহারা উজু চাই থাকি দে কিল্লাই হইত্তারো নি, কিয়ামতর দিন উম্মত ইবারে চেহারা ধরি ধরি আঁই আল্লাহরে জান্নাতত ঢুকাই দিবার লাই। বড় গরি নবী খুশি অদে এইল্লা গরি দুই এক কলমা দরুদ শরীফ ফরো। সালাতুন ইয়া। সালাতুন ইয়া রাসূল। بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ۔ সালাম। আলহামদুলিল্লাহ। ইয়া নবী। হাতার অই যঅ, হাতার অই যঅ। আরে সামনে আইয়ো। তবরুক দিতে যেন সুন্দর লাগে, আরেক্কে আই। বেগ্গুন এক্কান সুন্দর গরি হাতার অই যঅ। তবরুক্কুন দিতে যেন বয়স। কমিটির ভাই অন তবরুক এনে লই আইয়ো। হ্যাঁ। تبرک دعا۔ حسنت جمیع خصالہ، صلوا علیہ۔ اللہم آمین۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ আল্লাহ, এই মাহফিল কবুল করো। আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। যারা টাকা পয়সা দিয়েছেন মহব্বতে, তাদেরকে তুমি কবুল করো। মদিনার খুশবু দিয়ে প্রত্যেক ভাইদেরকে আলোকিত করো। কমিটির প্রত্যেক সদস্য ভাইকে কবুল করো। আগামী বছর লাই যারা আশ্বাস দিয়েছেন, তাদেরকেও কবুল করো। যতটুকু পেরেছেন, যারা সহযোগিতা করেছেন, তাদেরকেও কবুল করো। চতুর্দিকে আমার মা বোনেরাও শুনতেছেন, তাদেরকেও কবুল করো। প্রবাসী ভাইদেরকেও তুমি কবুল করো। এই এলাকার মুরব্বী যারা দুনিয়া ছেড়ে কবরত চলে গেল, তাদেরকে জান্নাতের দরজা নসিব করো। আল্লাহ, এই দরুদ সালাম সব পেয়ারা রসুলর রুহ মুবারকত পৌঁছাই দিও। যুগে যুগে নবী রসুল পৃথিবীর অলি আবদাল প্রত্যেকের রুহ মুবারকত পৌঁছাই দাও। ও মাবুদ, কত গুনাহ করেছি তার সীমারেখা নাই। আল্লাহ, পেয়ারা রসুলর খুশবু দিয়ে আমাদের জীবনকে আলোকিত করে পঞ্জাখানা নামাজি করে দিও। আল্লাহ, তুমি তো বলেছ, কেউ কোনো বন্দা যদি ঘুমে চেতনে পেয়ারা রসুলকে দেখেছে, তার জন্য দোজখের আগুন হারাম। মদিনার পর্দা তুলে একটু রহমতের নবীকে আমাদেরকে দেখাইও। پردہ اٹھاؤ شاہِ مدینہ، جلوہ دکھاؤ شاہِ مدینہ۔ রসুলর খুশবু দিয়ে আমাদের জীবনকে আলোকিত করো। বেইজ্জত বেহুরমতি জিন্দেগি দুশমন থেকে আল্লাহ আমাদেরকে হেফাজত করো। ও মাবুদ, মানুষ যখন বানাইছো, প্রত্যেকের অন্তরে অনেক আশা আছে। তুমি প্রত্যেকের অন্তরের খবর জানো, কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি প্রত্যেকের অন্তরের খবর জানো। আমার পেয়ারা রসুলর উসিলা প্রত্যেকের মনের আশা পুরা করে দিও। মউতের বিছানায় পেয়ারা রসুলর চেহারা মুবারক দেখে দেখে, এ নুরুন নবীর খুশবু নিয়ে নিয়ে প্রত্যেকের মুখে জারি করে দিও কলমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালামু আলাইকুম।